އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން އިނގޭތޯ. ކޮންމެ ހުކުރު ދުވަހަކުވެސް މިގަޑީގަ ތިބޭފުޅުން އަޅުގަނޑާއެކު ތި ހޭދަކޮށްލައްވާ ހޭދަކޮށްލެއްވުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތިބޭފުޅުން ހަމަ ޝުކުރު ޙައްޤު ކަމެއް ތި ކޮށްދެއްވަނީ. އަޅުގަނޑު ޔަގީން ކުރަން މިއަދުވެސް ހަމަ ޝޯ ނިމެންދެން ހުރިހާ ބޭފުޅުންވެސް އަޅުގަނޑާއެކު ތިއްބަވާނެ ކަމަށް. އާދެ، އަޅުގަނޑުމެންގެ ޝޯ މިއަދު ތަންކޮޅެއް ޚާއްޞަ ވެއެވެ އިނގޭތޯ. އެއީ އާއްމުކޮށް ޝޯ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑު ގެނެސްދޭ ސެޓަކު ނޫން، ނުވަތަ ތަނަކު ނޫން، އަޅުގަނޑު މިއަދު ތިބޭފުޅުން މި ޝޯ މި ހުށަހަޅާދެނީކީ. އާދެ، މީ ޗައިނާގެ ސްޕެޝަލް އެޑްމިނިސްޓްރޭޝަން ޒޯނެއްގެ ގޮތުގަ ނުވަތަ ސަރަހައްދެއްގެ ގޮތުގަ ކަނޑައަޅާފައިވާ މެކާއޯ. އާދެ، މެކާއޯއަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ރާއްޖެއިން ބައެއް ބޭފުޅުންނަށް ތަންކޮޅެއް ރަނގަޅަށް ވެސް އެނގިވަޑައިގެންފާނެ ތަނަކަށް ވެދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ އެހާ އާއްމު ނަމެއް ނޫން މީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ގިނަ މީހުންގެ ތެރެއަކު. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ މިއަދު އަޅުގަނޑުމެންގެ ޝޯ ތިބޭފުޅުންނަށް ޚާއްޞަވެގެން ދާއިރުގަ މެކާއޯގެ މުހިއްމު މައުލޫމާތު، މެކާއޯ ޚާއްޞަވެގެންވާ ސަބަބުތައް، އަދި އަޅުގަނޑުމެންނާ ދިވެހިރާއްޖެއާ، އަދި ދިވެހިންނާ މެކާއޯއާ ހުރި އެއްގޮތް ސިފަތަކީ ކޮބާކަމާ މިކަންކަމާ ދޭތެރޭ އަޅުގަނޑުމެން ކޮންމެވެސް ވަރަކަށް ބަލާލަން އެބަޖެހޭ. އަދި އިރާދަކުރެއްވިއްޔާ ހަމަ އެހެން ދުވަސްތަކެކޭ އެއްފަދައިން ހަމަ މުހިއްމު ހުރިހާ ބައިތަކެއް މިއަދުވެސް މި ޕްރޮގްރާމްގަ ތިބޭފުޅުން އަޅުގަނޑު ހުށަހަޅާދޭނަން. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ކުރިއަށްދާ މިންވަރަކުން މެކާއޯގެ އަޅުގަނޑު ކުރިން މި އިޝާރާތް ކުރި މުހިއްމު ކަންކަން، އަދި އެކަންކަމާ ގުޅިގެން ހުރި މުހިއްމު މައުލޫމާތު، ހިތްގައިމު ފޮޓޯތައް، ވީޑިއޯތައް ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރިސްކުރަމުން ގެންދާނަން. އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ މިފަހަރު އޭބީޔޫ ސޯންގް ފެސްޓިވަލްގެ މި ޕަރފޯމް ކުރެވުނު ރަންނަމާރި ލަވަ. ބުލްބުލް އެއީ ދޭނުހޭ، އުފަލުން ފުރަން ހިންމާގެ. އަދި މަކާއޯއިން އަޅުގަނޑުމެންގެ ޝޯ ނެގޭ ގޮތަކުން މި ހަމަޖެހުނީ އަޅުގަނޑުމެން ބައިވެރިވާ، އަދި ވީ މީޑިއާ ބައިވެރިވާ ޖަމާއަތެއް، އޭޝިއާ ޕެސިފިކް ބްރޯޑްކާސްޓިން ޔޫނިއަން، މި ޖަމާއަތަށް 50 އަހަރު ފުރިގެން ބޭއްވޭ ޚާއްޞަ ފަންކްޝަންތަކުގަ ނުވަތަ ޚާއްޞަ ހަރަކާތްތަކުގަ ބައިވެރިވުމަށާ ޖެނެރަލް އެސެމްބްލީގަ ބައިވެރިވުމަށް އަޅުގަނޑާ އަޅުގަނޑުމެންގެ ކުންފުނީގެ ސީއޯއޯ އަދި މުހައްމަދު އާސިފާ ދެ މީހުން އަޅުގަނޑުމެން ދަތުރެއް މި ކުރީ މަކާއޯ. މި ދަތުރުގަ އަޅުގަނޑުމެން އަދި ރާއްޖޭގެ ފަރާތުން، ރާއްޖޭގެ ޒުވާނުން، ރާއްޖޭގެ މިއުޒިޝަނުން ތަމްސީލު ކުރުމަށްޓަކާ ދެބޭފުޅަކު ވަޑައިގެންނެވި، އޭބީޔޫގެ ފަރާތުން ބޭއްވި ސޯންގް ފެސްޓިވަލްގަ ބައިވެރިވުމަށް އަދި ދިވެހި ޒުވާނުން ތަމްސީލު ކުރުމަށް. އެއީ އެ ދެ ބައިވެރިންގެ ވާހަކަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޝޯގެ ވަކި ހިސާބަކުން ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑު އިތުރަށް ހުށަހަޅާދޭނަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޝޯ ފަށާއިރުގަ ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މަކާއޯއިން އަޅުގަނޑުމެންގެ މިއަދުގެ މި ޝޯ އަޅުގަނޑު ގެނެސްދޭއިރުގަ މަކާއޯއާ ބެހޭ ޚާއްޞަ ބައެއް މައުލޫމާތުތައް އަދި ބައެއް މުހިއްމު ތަންތަނާ ބެހޭ ވީޑިއޯއާ ފުޓޭޖް ތިބޭފުޅުން އަޅުގަނޑުމެން ޝޯގެ ތެރެއިން އަޅުގަނޑު ގެނެސްދޭނަން. އަދި އޭގެ ބައެއް ތަންތަނަށް އަޅުގަނޑު ތިބޭފުޅުންނާ އެކު ތިބޭފުޅުންގެ އަރިހުގަ ދެވޭތޯ ވެސް މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެންގެ ޝޯގެ އިންތިޒާރުގަ ހުރިހާ ބޭފުޅުން ވެސް މިއަދު ވެސް ހަމަ ނިމެންދެން ތިއްބަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިރާދަކުރެއްވިއްޔާ ވަރަށް މުހިއްމު ބައިތަކާއެކީގައި ކުޑައިރުކޮޅަކުން ބައްދަލުކޮށްލާނަން. އަބަދުވެސް އަޅުގަނޑުމެންގެ ޝޯގަ އެންމެ މުހިއްމު އެއް ސެގްމެންޓަކަށް ވޭ އިންސްޕިރޭޝަނަލް ވީޑިއޯ ދެއްތޯ. އަޅުގަނޑުމެންނަށް މިތަނުން އިންސްޕަޔާ ވާނެ ވަރަށް ގިނަ ކަންކަން، ފިލާވަޅު ހޯދާ އިބްރަތް ލިބިގަންނަ ވަރަށް ގިނަ ކަންކަން، ލިބިގަންނަން ޖެހޭ ވަރަށް ގިނަ ކަންކަން، ލިބިދޭ ވަރަށް ގިނަ ކަންކަން އެބަހުރި އިނގޭތޯ. އަޅުގަނޑު ފާހަގަކުރެވުނީ އިނގޭތޯ، އަޅުގަނޑު މިހާރު މި ހުރެވުނު ސަރަހައްދަށް ބަލާއިރުގަ މި ސަރަހައްދަކީ މުޅި މެކާއޯ ބެލިނަމަވެސް އެންމެ ބޮޑެތި ގިނަ ހޮޓާތަކެއް އެއްތަނަކުން ގުޅި ލާމެހިފައިވާ ސަރަހައްދަށް ވާނީ އިނގޭތޯ. ވެނޭޝިއަން، ކްރައުން، ހޮލިޑޭ އިން، މިހެން އައިސް ކޮންރެޑް، ހާޑް ރޮކް، މިހެން އައިސް ވަރަށް ގިނަ ބްރޭންޑްސް، ވަރަށް ގިނަ ހޮޓާތައް، ބޮޑެތި ހޮޓާތައް އިނގޭތޯ. 3000 އެނދުން ފެށިގެން ގޮސް 2000ން، 1000ން ގުނާލެވޭ ކޮޓަރި ހިމެނޭ ހޮޓާތައް މިތަނުގަ މިހިރީ. އަޅުގަނޑުމެންނަށް މި ތަންތަނަށް ވަދެ ހިނގާލަން ފުރުސަތު ލިބުނީމަ އަޅުގަނޑުމެންނަށް އެނގުނު ކަމަކީ، މި ހޮޓާތައް ހިންގަން ތިއްބަވާ ބޭފުޅުންގެ ތެރޭގަ ވަރަށް އާދަޔާ ޚިލާފު ގާތްގުޅުމެއް އެބައޮތް. ވަރަށް ރަނގަޅަށް ހުރިހާ ތަނެއް ވެސް މެނޭޖް ކުރައްވާނެ. އެހެންނަމަވެސް އެބޭފުޅުންގެ ތެރޭގަ އޮތް އާދަޔާ ޚިލާފު ގާތް ގުޅުން އެބަ ރަމްޒުކޮށްދޭ ދުނިޔޭގެ ފެންވަރުގަ އެބޭފުޅުން ކުރިއަރާ މަތިވެރިވުމަށް ވެސް. އަޅުގަނޑު މި އިޝާރާތް ކުރަނީ މިދެންނެވި ގިނަ ހޮޓާތައް އިނގޭތޯ. މި ސަރަހައްދުގަ މިހިރި ގިނަ ހޮޓާތައް، މި ހޮޓާތަކުގަ ޚިދުމަތް ހޯދަން އަންނަ މީހުން، އެމީހުންނަށް ފަސޭހަޔަކަށް އަދި އެމީހުންގެ ވިޔަފާރި އިތުރަށް ފުޅާކުރުމުގެ ބޭނުމަކަށް ވެސް ވެދާނެ. އެކަން އެގޮތަށް ގަބޫލުކުރަން ވެސް ޖެހޭނެ. މި ހުންނަނީ އެއް ހޮޓާ އަނެއް ހޮޓަލާ ގުޅުވާލާފަ. އިނގޭތަ؟ ހަމަ ވަރަށް ބޮޑެތި ކެނަލްތައް ޑިޒައިން ކޮށްގެން ހަދާގެން، އެ ކެނަލްތަކުގެ ތެރޭ މީހުންނަށް ދަތުރުކުރެވޭ ގޮތަކަށް އެއް ފްލޯ އަނެއް ފްލޯއެއް ގުޅުވާލާފަ މި ހުންނަނީ. އަދި އެއިން ކޮންމެ ފްލޯއެއް ނުވަތަ އެތެރެއިން ގުޅުވާލެވޭ ކޮންމެ ގުޅުވާލުމަކީ އެއީ ވިޔަފާރިއަށް ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް މީހުންނަށް ގެނެސްދޭ ކަމެއް ކަމަށް އަޅުގަނޑު މި ފާހަގަކުރެވެނީ. ދުނިޔޭގެ ރެކޯޑް ފޮތްތަކަށް ބަލާއިރުވެސް، އިންސައިޑް ޝޮޕިން މޯލްތަކަށް ނަޒަރު ހިންގާލާއިރު އެންމެ ބޮޑަށް ގުޅި ލާމެހިގެންދާ ޝޮޕިން މޯލް މި އޮންނަނީ މި ހޮޓާތަކާ ގުޅިފަ. އިނގޭތޯ؟ އެހެންވީމަ، އެއިން ވެސް އެމީހުންނަށް އެބަ ލިބޭ އިތުރު ހިތްވަރެއް، އިތުރު ބާރެއް، އަދި ހުރިހާ ހޮޓާތަކެއް ގުޅިގެން، ހޮޓާތަކުގެ މެނޭޖްމަންޓް ގުޅިގެން، މި ގުޅި ލާމެހުމުގެ ނަތީޖާއަކަށް މި ވަނީ މިމީހުންގެ ވިޔަފާރި އިތުރަށް ފުޅާވެގެން ދިޔުން. އަޅުގަނޑުމެން އިންސްޕަޔަރ ވާންވީ ރަނގަޅު ހެޔޮ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން ގުޅުމަށް، ބައިވެރިވުމަށް، އަތާ އަތް ގުޅާލުމަށް. It actually felt pretty good. It was like a cup of coffee. Man, backflips for breakfast, I guess. We should give you, like, a shirt to wear. Nah, it's motivation to land it. Is this real life? އަދި ކޮންމެ ހަފްތާއަކު ވެސް ހަމަ ތިބޭފުޅުން އަޅުގަނޑުމެން ޚާއްޞަ ރިޕޯޓެއް ވެސް ގެނެސްދެމު ދޯތަ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަހަރުގެ ރިޕޯޓް އަމާޒުވާން ޖެހޭނެ ނުވަތަ ރިޕޯޓް ޚާއްޞަވެގެން ދާންވާނީ މަކާއޯއާ ބެހޭގޮތުން. އަދި ބައެއް ބޭފުޅުން ވަޑައިގަންނަވާނެ މަކާއޯއަކީ މީ ޗައިނާ ސަރުކާރުގެ ނުވަތަ ޗައިނާގެ ސްޕެޝަލް އެޑްމިނިސްޓްރޭޝަން ރީޖަނެއްގެ ގޮތުގަ ކަނޑައަޅާފައިވާ ސަރަހައްދެއް. ހަމަ މިގޮތަށް ހިނގާ އަނެއް ސަރަހައްދަކީ ހޮންކޮން. ޗައިނާގެ ބަޔަކަށް ނަމަވެސް، މި ދެ ސަރަހައްދު ހިންގުމުގަ އާދަޔާ ޚިލާފު ތަފާތު އިޚްތިޞާޞްތަކެއް ދެ ސަރަހައްދުގެ ހިންގުމަށް ވެސް ނުވަތަ ހިންގަން ތިބޭ ބަޔަކަށް ވެސް ދީފަ އެބަވޭ. އަދި އެގޮތުން ޗައިނާގެ ސީދާ މެއިންލޭންޑު މެކާއޯގެ އެއާޕޯޓް ޖައްސާ މަތިންދާ ބޯޓް ފަހަރަށް އަބަދުވެސް ބެލެވެނީ އެއީ އިންޓަރނޭޝަނަލް ފްލައިޓްތަކެއް ގޮތުގަ. ހަމަ އެހެންމެ ވަކިން ބޯޑަ ކޮންޓްރޯލެއް ނިޒާމެއް ދެބަޔަށް ވެސް، އަދި ހޮންކޮންގަށް ވެސް، އަދި މެކާއޯއަށް ވެސް ޚާއްޞަވެގެން އެބަދޭ. ޗައިނާގެ ބައެއް ނަމަވެސް، މި ބައިތައް މުޅިން އެ ތަންތަން ހިންގަން ތިބޭ މީސްމީހުންނަށް ދޫކޮށްލައިފަ މިވަނީ. އަދި މިއާއެކީ ފާހަގަކޮށްލެވޭ ވަރަށް ގިނަ އެހެން ތަފާތު މައުލޫމާތުތައް ނުވަތަ ތަފާތު ޚާއްޞަ ސިފަތައް ވެސް އެބަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވެން ޖެހޭ. އަދި އޭގެ ތެރޭގަ ދަތުރުފަތުރު ކުރާ ބޭފުޅުން ވަޑައިގަންނަވާނެ ކަންނޭނގެ. މުޅި މެކާއޯގެ އިޤްތިޞާދުގެ 50% މި ހިއްސާ ކުރަނީ، އަޅުގަނޑު ދިވެހިން ބުނާނަމަ ޖުވާ ކުޅުމުން ނުވަތަ ގޭމްބްލިން. އަނެއްކޮޅުން މަސައްކަތު އާބާދީގެ 20% މީހުންނަކީ މި މަކާއޯގަ ގޭމްބްލިންގ އެމީހުންނަށް ވަޒީފާތައް ހޯދާދީފައިވާ މަސައްކަތެއް އެކަމަކީ. އެހެންވީމާ، ގޭމްބްލިންއާ މެކާއޯގެ އިޤްތިޞާދާ އަދި އެމީހުންގެ މަސައްކަތްތެރިކަމާ އާންމު ދިރިއުޅުމާ ގުޅި ލާމެހިފަ މިންވަރު އަޅުގަނޑުމެންނަށް ކޮންމެވެސް ވަރަކަށް ސާފުވެގެން އެބަދޭ. މަކާއޯގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 6 ލައްކަ މީހުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ މިފަހަރުގެ ރިޕޯޓް އަމާޒުކުރަން ވާނީ މި ދިމާޔަށް. އާދެ، މަކާއޯއާ ބެހޭ ގޮތުން، އަދި މަކާއޯގެ ފާހަގަކޮށްލެވޭ ތާރީޚީ ތަންތަނާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ބަލާނެ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނާ އެކީގަ އެ ބައެއް ހިސާބުތަކެއް ޖައްސާލެވޭތޯ. ޗައިނާގެ ދެކުނުގަވާ ޕާލް ރިވަރ ޑެލްޓާގެ އައްސޭރީގަ އޮންނަ ހިތްގައިމު މަކާއޯއަކީ ޗައިނާގެ އިދާރީ ހިންގުމުގެ އޮނިގަނޑުގެ ތެރޭގަ ހިމެނޭ ސަރަހައްދުތަކުގެ ތެރެއިން މުހިއްމު އެއް ސަރަހައްދު. ހޮންކޮންގަކީ ވެސް މިފަދަ އެއް ޝަހަރު. 12 މޭލް ބޮޑުމިނުގެ ސަރަހައްދެއްގަ 624,000 މީހުން ދިރިއުޅެމުންދާ މަކާއޯއަކީ ދުނިޔޭގެ އެންމެ ބައިބޯ އާބާދީ އޮންނަ ރަށްކަމުގަ ބެލެވޭ. 1887ން ފެށިގެން 1999 ވަނަ އަހަރާ ހަމަޔަށް މަކާއޯ އޮތީ ޕޯޗުގީޒުންގެ އަތްދަށުގަ. އެއް ގައުމު ދެ ނިޒާމްގެ ސިޔާސަތުގެ ދަށުން މަކާއޯގެ ދިފާއީ އަދި ޚާރިޖީ ކަންކަން ބަލަހައްޓަނީ ޗައިނާގެ ސެންޓްރަލް ޕީޕަލްސް ގަވަރމަންޓުން. އެހެންނަމަވެސް، މަކާއޯގެ ގާނޫނީ ނިޒާމާ ފުލުހުންނާ ފައިސާގެ ނިޒާމްތަކުގެ އިތުރުން އެހެނިހެން ކަންކަން ވެސް ބަލަހައްޓަމުން ގެންދަނީ މަކާއޯއިން ވަރަށް މިނިވަންކަމާއެކު. މަކާއޯގެ ސަގާފަތާ އާދަކާދަތަކުގަ ޕޯޗުގީޒްގެ ކުލަވަރާ ރަހަތައް ހިމެނޭ މިންވަރު އެންމެ ބޮޑަށް ފެނިގެންދާ އެއް ސަރަހައްދަކީ މަކާއޯގެ ސެނާޑޯ ސްކޮޔާ. މިއީ މަކާއޯއަށް ޒިޔާރަތްކުރާ މެހެމާނުން އެންމެ ގިނައިން ޒިޔާރަތްކުރާ އެއް ސަރަހައްދުވެސްމެ. މިތަނުގަ ޕޯޗުގީޒުންގެ ޒަމާނުގެ ވަރަށް ގިނަ އަސަރުތައް ރައްކާތެރިކަމުގަ ބެލެހެއްޓި އާސާރު ކުރެވިފަ ހުރި. އަދި އަޅުގަނޑުމެން އައިސް މަޑުކޮށްލެވުނީ މި ރުއިންސް އޮފް ސެންޓް ޕޯލްގެ ނަމުގަ މި މުޅި މެކާއޯގަ ވެސް ފާހަގަކޮށްލެވޭ ސަރަހައްދަކަށް. އަދި މިތަނަކީ މި 1600ގެ އަހަރުތަކުގެ ތެރޭގަ މި ހަދާފަ ހުރި އޭރުގެ ކޮލެޖެއް މި. އަދި މިތަނާ ޖެހިގެން އޭރު ފައްޅިއެއް ވެސް ހުރޭ ހަދާފަ. އެހެންނަމަވެސް 1835ގަ ހިނގި އަލިފާނުގެ ހާދިސާއެއްގަ މިތަން އަނދައިގެން ދިޔައީ. އަދި އެ ހަނދާން އަދިވެސް މިތަނުން ފެންނަން މިހުރީ. ހަތަރު ގަރުނު ވަންދެން މަކާއޯގަ ޕޯޗުގީޒުން އުޅުމުގެ ސަބަބުން މަކާއޯގެ ސަގާފަތުގެ ތެރެއަށް ޕޯޗުގީޒުންގެ އަސަރު ކޮށްފަވޭ. ޗައިނާ އަދި ޕޯޗުގީޒުންގެ ސަގާފަތްތަކާ އާދަކާދަތައް މަސްހުނިވެފަވާ މަކާއޯގަ ޗުއްޓީ ހޭދަކޮށްލުމަކީ ގިނަ ބަޔަކަށް ވަރަށް ކަމުދާ ކަމެއް. މަކާއޯގެ މޫނުމައްޗަކީ މިހާރު ވަރަށް ޒަމާނީ އިމާރާތްތަކާ ދިއްލުންތަކުން މުއްސަނދިކުރެވިފަވާ ނަލަ އަދި ބަލާލަން ހިތްގައިމު މޫނުމައްޗެއް ނަމަވެސް، މަކާއޯގެ އާންމު ރައްޔިތުން ދިރިއުޅޭ ހިސާބުތައް ފެންނަނީ ވަރަށް އާދައިގެ ގޮތެއްގަ. މަކާއޯގަ މިހާރު ހެދޭ އިމާރާތްތައް ކިތަންމެ ބޮޑެތިވެފަ އާދަޔާ ޚިލާފު ނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މަކާއޯގެ އެންމެ ފުރަތަމަ ވަޒަންވެރިވެގެން މީހުން ދިރިއުޅެން ފެށި ހިސާބުގެ އިމާރާތްތައް ފެންނަނީކީ އެގޮތަކަށް ނޫން. އޭރު އިމާރާތް ކުރެވިފަ ހުރި އިމާރާތްތައް ހުރީކީ އެ ހާލަތެއްގަ ވެސް ނޫން. މަގުތައް ވެސް ހަމަ އެހާ ހަނި. ގެތައް ވެސް ހުންނަނީ ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް. އެހެންނަމަވެސް އުސްކޮށް އިމާރާތް ކޮށްފަ ހުރިކަން އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވޭ އޭރުގެ އިމާރާތްތައް ވެސް. މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ކުރީގެ މަކާއޯ އަދި އޯލްޑް މަކާއޯ. މިހާރު މަކާއޯ ވެފަވަނީ ދުނިޔޭގެ އެންމެ މުއްސަނދި ސިޓީތަކުގެ ތެރެއިން އެއް ސިޓީއަށް. އެމެރިކާގެ ލަސް ވޭގަސް އަސްލަކަށް ބަލައިގެން އޭޝިއާގަ ބިނާކޮށްފަވާ ބޮޑެތި ކެސީނޯތައް ހިމެނޭ މަކާއޯއަކީ މިހާރު މުޅި ދުނިޔެއަށް އޭޝިއާގެ ލަސް ވޭގަސްގެ ނަމުގަ މަޝްހޫރުވެފަވާ ސިޓީއެއް. މަކާއޯގެ އިޤްތިޞާދު މުޅިންހެން ވެސް ބަރޯސާވެފަވަނީ ޖުވާގެ ވިޔަފާރިން ލިބޭ އާމްދަނީގެ މައްޗަށް. ދުނިޔޭގެ އެންމެ ބޮޑު ކެސީނޯ ހުންނަނީ މަކާއޯގެ ދަ ވެނީޝަން ހޮޓެލްގަ. މިއީ ޖާގައިގެ ގޮތުން ދުނިޔޭގެ ހަތްވަނައަށް އެންމެ ޖާގަ ތަނަވަސް ހޮޓާވެސްމެ. އަދި އެއް ބިނާއެއްގެ ގޮތުގަ ދުނިޔޭގެ އެންމެ ބޮޑު ހޮޓަލަކީ ވެސް ދަ ވެނީޝަން. 3000 ކޮޓަރި ހިމެނޭ މި ހޮޓަލަކީ ލަސް ވޭގަސް ސޭންޑްސް ކުންފުނިން ހިންގާ ހޮޓަލެއް. ވެނީޝަންގެ ތެރެއިން ފާހަގަކުރެވޭ ވަރަށް ގިނަ ކަންކަން އެބަހުރި އިނގޭތޯ. އޭގެ ތެރެއިން އެއްކަމެއް ހަމަ މި ހޮޓާ ތެރޭގަ އިނގޭތޯ މި އޮންނަނީ ދޯނި އެއްޗެހި ލައިގެން ދަތުރު ކުރެވޭ ގޮތަކަށް ކޯރެއް ތައްޔާރުކޮށްފަ. ދެން މި ކޯރުގެ ތެރެއިން އަޅުގަނޑު އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކީ، އަޅުގަނޑަށް ހީވަނީ މީ ހަމަ މީހުން ނަދުރު ބުނެފަހެން އިނގޭތޯ ވަރަށް ގިނައިން ލާރި މި ކޯރަށް އުކާފަ އެބަހުރި. މި އެމީހުން ދެން ހަމަ އެކި ކަންކަމުގަ ނަދުރު ބުނެފަ ކޯރަށް ހަދިޔާ ކުރާ އެއްޗެހި ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެއާ އެކު އެކީގަ މިތަން މި ފާހަގަ ކުރެވެނީ މި އާޓިފިޝަލް އުޑެއް މިއޮތީ ހަދާފަ އިނގޭތޯ. މި ހަމަ މި މީހުން ހަދާފައި ތަނެއް މި، މިހެން ބަލާ ބެލުމަށް ހަމަ ހީވަނީ މި ހަމަ އަސްލު އުޑުމަތިހެން މި ފެންނަނީ. އެހެންނަމަވެސް ވަރަށް އުހުގަ އާންމު ބަޔަކަށް އާދައިގެ ގޮތަކަށް ނުކުރެވޭ ކަހަލަ ބޮޑު މަސައްކަތެއް މިއޮތީ ކޮށްފަ. މިކަހަލަ ވަރަށް ގިނަ ކަންކަން މިތާ އެތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެމުން އެބަދޭ. ތަފާތު ޑިޒައިންތަކުގެ އިމާރާތްތަކާ މުއްސަނދި ނަން މަޝްހޫރު ހޮޓާތަކުން މަކާއޯގެ މަލަމަތި މުއްސަނދި ކުރެވިފަވާއިރު، ރޭގަނޑުގެ އަނދިރިކަން ވެރިވުމާއެކު މުޅި ފަޒާ ދިއްލައިގެންދަނީ ކުލަކުލައިގެ ބޮކިތަކުން ޖަރީ ކުރެވިފަވާ އިމާރާތްތަކުންނާ ފެންވަރުވާ ވަޑާންތަކުން. މަކާއޯގެ ކޮންމެ އަހަރަކުވެސް ހިންގާ ޚާއްޞަ ހަރަކާތްތަކުގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ ހަރަކާތަކީ މަކާއޯ ގްރޯން ޕްރީ. ކޮންމެ އަހަރަކުވެސް ނޮވެމްބަރު މަހު ބާއްވާ މި މޮޓޯ ރޭސް މުބާރާތަށްޓަކާ މަކާއޯގެ މައި މަގުތައް ރޭސިން ޓްރެކަކަށް ބަދަލުކޮށްލާ. އަދި ރޭސްތައް ބަލަން ދާ މީހުންގެ ފަރާތުން މަކާއޯއަށް ކޮންމެ އަހަރަކުވެސް ވަރަށް ބޮޑު އާމްދަނީއެއް ލިބޭ. މީގެ އިތުރުން މަކާއޯގެ ފާހަގަކޮށްލެވޭ ހަރަކާތްތަކަށް ބަލާއިރު، ކޮންމެ އަހަރަކުވެސް ބާއްވާ ބަޑިބެހުގެ މުބާރާތާ ލަވަކިޔުމުގެ މުބާރާތް ހިމެނޭ. ރޭސް ޖެހުމުގެ މުބާރާތެކޭ އެއްފަދައިން މި ދެ މުބާރާތްވެސް ބޭއްވެނީ ކޮންމެ އަހަރެއްގެ ނޮވެމްބަރާ ދިމާކޮށް. މަކާއޯގެ ސަގާފީ ގޮތުން ފާހަގަކުރާ އެންމެ މުހިއްމު އެއްކަމަކީ ޗައިނީޒް އާ އަހަރު ފާހަގަކުރުން. ކޮންމެ އަހަރެއްގެ ވެސް ޖެނުއަރީ މަހުގެ ފަހުކޮޅު ނުވަތަ ފެބްރުއަރީ މަހުގެ ކުރީކޮޅު ވަރަށް ކުލަގަދަކޮށް މަކާއޯގަ އާ އަހަރު ފާހަގަކުރޭ. މަކާއޯގެ ކެއުމަށް ނަޒަރު ހިންގާލާއިރު ފެނިގެންދަނީ ވަރަށް ތަފާތު މަންޒަރެއް. މަކާއޯގެ ގިނަ ކެއުންތައް ވުޖޫދަށް އައިސްފަވަނީ ކުރީގަ މަކާއޯގަ ވެރިވެ ތިބި ޕޯޗުގީޒުންގެ އަނބިން ޔޫރަޕްގެ ކެއުންތައް ކެއްކުމަށްޓަކާ ހަވާދުގެ އެކި ބާވަތްތައް އެއްކޮށްގެން އުފެއްދި ކެއުމުގެ ބާވަތްތަކުން. މަކާއޯގެ ގިނަ ކެއުންތަކުގަ ބޭނުންކުރާ ހަވާދުތަކުގަ އެމެރިކާ، އިންޑިއާ، އެފްރިކާ އަދި ދެކުނު އޭޝިއާގެ ރަހަތައް ހިމެނޭ. އާއްމު ގޮތެއްގަ މަކާއޯގެ ހަވާދުގަ ރަހަ މީރުކުރުމަށް ބޭނުން ކުރަނީ ރީނދޫ، ކާށި، ކިރު އަދި ފޮނިތޮށި. މަޝްހޫރު ކެއުންތަކުގެ ތެރޭގަ މިންޗީ، ކަޕެއްލާ، އެފްރިކަން ޗިކަން، ޕޯކް ޗޮޕް ބަން ފަދަ އުފެއްދުންތައް ހިމެނޭ. ކުޅިވަރަށް ބަލާލާއިރު މަކާއޯގަ އެންމެ މަގްބޫލު ކުޅިވަރަކީ ފުޓުބޯޅަ. މަކާއޯގެ އެ ސިޓީގެ އަމިއްލަ ފުޓުބޯޅަ ލީގެއްވެސް އޮވޭ. އަދި މި ލީގުގަ ޕޯޗުގަލްގެ އެންމެ ބޮޑު ތިން ފުޓުބޯޅަ ކްލަބްގެ ގޮފިތައްވެސް އުފެއްދާފަވޭ. ރަސްމީ ގޮތުން މަކާއޯގެ ނަމަކީ މަކާއޯ ސްޕެޝަލް އެޑްމިނިސްޓްރޭޓިވް ރީޖަން. ޕޯޗުގީޒުން ވެރިވުމުގެ ކުރިން ކިޔާ އުޅުނީ ހައުޖިން ކަމަށްވޭ. ހޮންކޮންގާ މަކާއޯއާ ދެމެދު ކަނޑުމަގުން ފެރީގެ ޚިދްމަތް އޮވޭ. ވަރަށް ރަނގަޅު ފެންވަރެއްގަ ދެވޭ މި ޚިދްމަތަކީ 24 ގަޑިއިރު ދެވޭ ޚިދްމަތެއް. އާދެ، މީ ކުޑަކުދިންނަށް ވަރަށް މަޖާ ކުޅިވަރަކަށް ވާނެ އިނގޭތޯ. ޖައްވު ތެރޭގަ މި އަންނަ ގިނިހިލިތަކާ ހަނގުރާމަ ކުރުން ކުޅުން. އެހެންނަމަވެސް މި ކުޅިވަރުގެ ވާހަކައެއް ނޫން މީގަ މުހިއްމު ވާހަކައަކީ އިނގޭތޯ. މިތާ ކައިރީގަ ހެދިފަ އޮތް މޮޑެލް، ސްޕޭސްޝިޕެއްގެ މޮޑެލް. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދުގެ މިޒަމާނުގަ ދަތުރުފަތުރު އަވަސްވިކަން، ހަލުވިވިކަން، ތަރުތީބުވެގެން އަންނަކަން ދޭހަކޮށްދޭ ވަރަށް ހިތްގައިމު މަންޒަރަކަށް ވާނެ، މޮޑެލަކަށް ވާނެ. އަދި މިތަނަކީ މަކާއޯއަކީ އަދި ހޮންކޮންގަކީ ވެސް ރާއްޖެ ފަދައިން ކަނޑުގެ މަގުން ދަތުރުފަތުރު ކުރުމަށް ވަރަށް ރަނގަޅު އިންތިޒާމެއް ހަމަޖެހިފަ އޮތް، ތަރުތީބު ކުރެވިފަ އޮތް ތަނެއް މީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން ހަމަ ނަމޫނާއަކަށް ބަލާލަން ރަނގަޅު މަސައްކަތެއް، ރަނގަޅު ސިސްޓަމެއް މި ސިސްޓަމަކީ. އަޅުގަނޑުމެންގެ ސަރުކާރު ރަނގަޅު އިންތިޒާމެއްގެ ތެރެއިން މިކަން ކުރުމަށް، ހަރުދަނާ ނިޒާމެއްގެ ތެރެއިން މިކަން ކުރުމަށް، ރަނގަޅު އިންވެސްޓްމަންޓެއް ހޯދައިގެން މިކަން ކުރުމަށް މަސައްކަތް ފަށާފިކަމަށް ވަނީވިއްޔާ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަކީ ނުވާނެ ކަމެއް ނޫން. މިއަށްވުރެ މާ ފުރިހަމައަށްވެސް އަޅުގަނޑުމެންނަށް މިކަން ކުރެވިދާނެ. މަކާއޯއަކީ ޗައިނާގެ ސަރުކާރުގެ ވަކި ޚާއްޞަ ސްޕެޝަލް އެޑްމިނިސްޓްރޭޝަން ރީޖަނެއްގެ ގޮތަށް ކަނޑައަޅާފައިވާ ދެ ސަރަހައްދުގެ ތެރެއިން އެއް ސަރަހައްދު ނުވަތަ އެއް ރަށޭ ދެންނެވިދާނެ. ހޮންކޮންގަކީ މީގެ ދެވަނަ ރަށް ނުވަތަ ދެވަނަ ސަރަހައްދު. މި ދެ ސަރަހައްދަށް ބަލާއިރުގަ ދެ ސަރަހައްދުގަ ހިންގުމުގެ ތަފާތުތަކެއް އެބަހުރި. އަދި މައި ސަރުކާރުންގެ އާއްމު އުސޫލުތަކާ ޚިލާފަށް ޚާއްޞަ ނިޒާމެއްގެ ތެރެއިން މި ދެ ރަށް ނުވަތަ މި ދެ އެޑްމިނިސްޓްރޭޝަން ހިނގަމުން މިދަނީ. ނަތީޖާއެއް ގޮތުން ހިންގުމުގެ ތެރެއިން ބައިނަލްއަޤްވާމީ ގައުމުތަކަށް އާއްމު ގައުމެއްގެ ސިފައިގަ ލިބިދޭ ޚާއްޞަ އިމްތިޔާޒުތަކާ އިޚްތިޔާރުތައްވެސް މި ދެ ސަރަހައްދަށް، ދެ ސަރަހައްދުގެ ހިންގުމަށް ވަނީ ދީފަ. އެގޮތުން ޗައިނާއިން މަކާއޯ ދަތުރުކުރާ ފްލައިޓްތައް ހަމަ އިންޓަރނޭޝަނަލް ފްލައިޓްގެ ގޮތުގަ އޮޕަރޭޓް ކުރަމުން ދަނީ. އަދި އިމިގްރޭޝަން ކޮންޓްރޯލް ކުރުން ނުވަތަ ބޯޑަރ ކޮންޓްރޯލިން ވެސް މިވަނީ މުޅިން ތަފާތުކޮށް، ވަކިން ވަކި ގައުމެއްގެ ސިފައިގަ ކުރިޔަށް ގެންދާ ގޮތަކަށް. އެހެންވީމަ މިކަހަލަ ޚާއްޞަ ކަންތައްތަކާ އެކީގަ ހަގީގަތުގަ މަކާއޯ އޮޕަރޭޓް ކުރެވެމުން ދަނީ. ދަންވަރޭ ހިމޭންކަން ވަށައިގެން ވަނީ. ގަސްތަކުންނޭ ވާތައް އުދުހެން ފަށަނީ. ސިއްލަންކޮޅު ކޯއްޓޭ ދިވެހިން މި ކިޔާ. ފަޅުކަމެއްގެ ނާމާ އިހުސާސް ކުރަނީ. އާދެ، އަޅުގަނޑު ޕްރޮގްރާމުގެ އެ ދުވަހުގެ ބައިގަ މިފަހަރު ތިބޭފުޅުން މި ހުށަހަޅާދެނީ ވަރަށް ޚާއްޞަ ދެ ފަންނާނުން. އަޅުގަނޑު ޕްރޮގްރާމް ފެށިގެން މި ވާހަކަ ދަންނަވާލި. މެކާއޯއަށް ދިވެހިރާއްޖެ ތަމްސީލް ކުރުމަށްޓަކާ ރާއްޖޭގެ ޒުވާނުންގެ ފަރާތުން، މިއުޒިކް ކުޅުންތެރިން ފަރާތުން އައިސް މިތިބީ ވަރަށް ފާހަގަކޮށްލެވޭ ދެ ބޭފުޅަކު. އެއީ މުޝާނާ ފަޔާޒް. މިހާރު މި ތިބި ދެ ބޭފުޅުން އަޅުގަނޑާ އެކީ. ވަރަށް ބޮޑު މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމަށް ވަޑައިގެން ދެއްވީތީ. ޝުކުރިއްޔާ އަޅުގަނޑު ފުރުސަތު ދެއްވީ. ވަރަށް ބޮޑު މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު ދެން ވަރަށް މި ދެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން ތިޔަ ހުރިހާ ބޭފުޅުންގެ ފަރާތްޕުޅުން އިނގޭތޯ. އެއީ ތިޔަ ބޭފުޅުން ދިވެހިރާއްޖެ، ދިވެހިރާއްޖޭގެ ޒުވާނުން، ދިވެހިރާއްޖޭގެ މިއުޒިކް ކުޅޭ، މިއުޒިކް ކުޅުންތެރިން ތަމްސީލް ކުރުމަށްޓަކާ އަދި އިންޓަރނޭޝަނަލް އޯޑިއަންސަކަށް ދުނިޔޭގަ 90 ވަރަކަށް ގައުމުގަ މި ބޭފުޅުންގެ ޝޯ، މި ބޭފުޅުންގެ ލަވަ ދެއްކޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ މިވަނީ. އެވަރުގެ ބޮޑު އޯޑިއަންސަކަށް ދިވެހިރާއްޖެ ތަމްސީލް ކުރުމަށްޓަކާ މި ދެ ބޭފުޅުން ވަޑައިގެން ދެއްވީތީ ތިޔަ ހުރިހާ ބޭފުޅުންގެ ފަރާތްޕުޅުން އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން، ޝުކުރު އަދާކުރަން އިނގޭ ދެ ބޭފުޅުންނަށް ވެސް. މުޝާން، އެންމެ ފުރަތަމަ ވެސް ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު ޕްރޮގްރާމްގެ އާންމު ސުވާލުތަކުގެ ތެރެއިން ދެތިން ސުވާލެއް ދަންނަވާލާނީ އިނގޭތޯ. މި ތިބޭފުޅުން މިތަނަށް ވަޑައިގެންނެވި އިރުގަ މި ދެން އަޅުގަނޑަށް އެނގޭ މިކަން ހިނގާނީ ކިހިނެއްކަން ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް، މި ޕްރޮގްރާމް މިތަނުން ރެކޯޑް ކުރެވިގެން ދާނެކަން އަޅުގަނޑު ހިތަކަށް ނާރާ. ހަމަ ތިބޭފުޅުން އެހާ ރަނގަޅަކަށް ސާފު ވަޑައިގަންނަވާނެ ހެންނެއް، އެހާ ރަނގަޅަށް ވަޑައިގަންނަވާނެ ހެންނެއް. އެހެން ކޮންމެސް ވަރަކަށް ސަޕްރައިޒަކަށް ވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެން ނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިތަނުން ތިބޭފުޅުންނަށް މި ޝޯ، ތިބޭފުޅުންގެ މި ޝޯ ހެދިގެން ދާކަމީ އެއީ ތިބޭފުޅުންގެ ޕަރފޯމެންސް އިތުރަށް ދިވެހިރާއްޖޭގަ ތިބި ތިބޭފުޅުންނަށް ސަޕޯޓް ކުރައްވާ ބޭފުޅުންނާ ރާއްޖޭގެ ޒުވާނުންނަށް ދައްކާލުމަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތަކަށް ވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެ ފުރުސަތުގެ ބޭނުން ހިފަން ބޭނުންވެގެން މިއުޅެނީ. ކޮބާތޯ އެންމެ ދުރު ހަނދުމަފުޅަކީ؟ ސްކޫލްގަ މި ލަވަ މުބާރާތުގަ ބައިވެރި ކުރަން ވެގެން ސުޕަވައިޒަރ އަޅުގަނޑު ކްލާހަށް ހޯދަން އައިމަ ސުޕަވައިޒަރ ފިލަން އުޅެން ހަނދާން. އެހެން ވަރަށް ކުޑައިރުއްސުރެ ފެށިގެން ލަވަޔާ ގުޅިފަ ތިހުރީ އެހެންނު؟ އާދެ. މިއުޒިކީ ގޮތުން އެންމެ ދުރު ހަނދާނަކަށް އުޅެނީ، ގޭތެރޭ ހަމަ ކުޅޭނެ އެންމެސް މިއުޒިކް، ބައްޕަވެސް ކުޅޭނެ. ގޭތެރޭ ހަމަ މިއުޒިކް ކުޅެމުން ދަނީ. އެކަހަލަ ގޮތަކަށް ދެން. ކޯއްޗެއްގަތޯ މިއުޒިކް ކުޅެނީ އޭރު ގޭތެރޭ؟ ހަމަ އުޅޭނެ ކީބޯޑެއް ވެސް ގެންގުޅޭނެ. ގިޓައެއް ވެސް ހީވަނީ ގެންގުޅޭހެން. ހިސާބުގަނޑު މީހުންނަށް ކިހިނެއް ވާނެ؟ އެހާ ބާރު އަޑުގަދަކޮށް ނޫން. ބަލާގެން، ވަރަށް ބަލާގެން ކުޅެނީ. ފަހުން ދެން ތަންކޮޅެއް މި ބޮޑުބޭބެ ނޫނީ ކަޒިން ދޯ. އެ މީހުން ގޭގަ ޕްރެކްޓިސް ކުރި މި ރިސޯޓް މިއުޒިކް ބޭންޑް. ދެން އެތަނަށް ވަދެ އިންނަން. އޭރު ދެން އަތްލާކަށް ނުލިބޭނެ ދެން. ބަލަން އިންނަން ޖެހޭ. އެކަހަލަ ހަނދާނެއް. ދެބޭފުޅުން ވެސް އެންމެ ދުރު ހަނދުމަފުޅު ގުޅިފަ މިހިރީ ހަމަ މިއުޒިކާ. ދެބޭފުޅުން ވެސް މި ފާހަގަކުރެވެނީ ވަރަށް ފާހަގަކޮށްލެވޭ ދެ މިއުޒިޝަނުންނަށް، ލަވަކިޔުންތެރިންނަށް އަދި ހަމަ އެކި އެކި އާލާތްތައް، މިއުޒިކާ ގުޅުން ހުރި އާލާތްތައް ވެސް ކުޅުއްވަމުން ގެންދަވާ ބޭފުޅުން. އެހެންވީމަ ވަރަށް ކުރީގަ ހަނދާންތައް ވެސް ހަނދުމަފުޅުތައް ވެސް މިއާ ގުޅިފަ ހުރީމަ އަޅުގަނޑަށް އެބަ އެނގޭ ހަގީގަތުގަ ވެސް ހަމަ މިއުޒިކީ ބޭފުޅުންކޮޅެއްކަން. ސިހިބިރުން މި މޭތެޅި ކިހިނެއްބާ އަނެއްކާ ވާން މިއުޅެނީ. ރަންނަމާރިބާ، ރަންނަމާރިބާ. ރަންނަމާރިބާ، ރަންނަމާރިބާ. ކިހިނެއް މުޝާން، އާއިލާގެ ކިތައް ބޭފުޅުން އުޅުއްވާ؟ އާއިލާގަ ތިން ބޭފުޅުން ތިއްބެވި. ތިނެއް. އެއްވެސް ކުއްޖަކު އެބަހުރި؟ ކުއްޖެއް ނެތް. އަދިއެއް ނެތް. އަދި ފަހުން ލިބޭނެ އިނގޭތޯ އިރާދަކުރެއްވިއްޔާ. ފަޔާ ކިހިނެއްތޯ؟ ކިތައް ބޭފުޅުން އާއިލާގަ؟ މި ތިބެނީ އަށް މީހުން. އަށެއް؟ އެއްބަނޑު އެއްބަފާ؟ އެއްބަނޑު އެއްބަފާ. ހަތަރެއް ހަތަރެއް. އަންހެން ހަތަރެއް، ފިރިހެން ހަތަރެއް. ވަރަށް ފޯރި ގަދަވާނެތަ އެހެންވީމަ؟ ފޯރި ގަދަވާ، ވަރަށް މަޖާ. އެހެންތަ؟ އަޅުގަނޑު ހީވަނީ ހަމަ ރަނގަޅު ވަގުތެއް އިންހެން މި އިނގޭތޯ. މި ބޭފުޅުންނާ ދޭތެރޭގެ ބޭފުޅުންގެ އާއިލާގެ ބޭފުޅުން ވިދާޅުވާ އެއްޗެއް ބަޔާން. މަންމައެއްގެ ހައިސިއްޔަތުން ބުނެލަން ބޭނުންވަނީ ފުރަތަމަ ވެސް ވީ މީޑިއާ ގްރޫޕަށް މުޝާން މި ފުރުސަތު ހޯއްދަވާ ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. ދެން އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ދެން ވަރަށް އުފާވޭ ދެން މުޝާން އެކަހަލަ މި އިންޓަނޭޝަނަލް ޝޯއެއްގަ މުޝާންގެ ލަވައެއް ފެނުނީމަ. ދެން އެކަން ވަރަށް ފާހަގަކޮށްލަން. ވަރަށް ފަހުރުވެރިވޭ މުޝާން ދޭތެރޭ. މުޝާންގެ ބައްޕަ ދުނިޔޭގަ ހުރިނަމަ ވަރަށް އުފާވާނެ. އަސްލު މިކަހަލަ މި ޝޯތަކުގަ މުޝާންގެ ހަރަކާތްތައް ފެނުނީމަ. ދެން އާއިލާގެ އެންމެން ވެސް ވަރަށް ރެސްޕެކްޓް ކުރާ ކުއްޖެއް މުޝާނަކީ. ދެން އެންމެން ވެސް އަބަދުވެސް މުޝާން މިހާރު ވީ ކޮންތާކުތޯ، މުޝާންގެ ޝޯއެއް ދެން އޮންނާނީ ކޮންތަނެއްގަތޯ އެގޮތަށް ބަލަން ބޭނުންވެފަ ތިބެނީ، އެދި އެދި ތިބެނީ. ދެން މިހާރު މިއަދުވެސް ވީ ފުރާފަ ބެންގަލޫރު ޝޯއެއްގަ. ދެން ވަރަށް އުފާވޭ ހަމަ ބުނެވޭނީ. މުޝާން ދެން އެކުރާ ހިތްވަރަށް، ވަރަށް ހިތްވަރުގަދައޭ ބުނެވޭނީ. ވަރަށް ހިތްވަރުގަދަ ކުއްޖެއް. ދެން ވަރަށް އެކަމަށް، ކަމަށް ހިތައިގެން ކަމެއްގެ ގޮތުގަ އަސްލު ކުރާތީ ކަންނޭނގެ ކާމިޔާބީ އެކަމުގެ ފަހަތުގަ އޮތީ. މޫޝުގެ ކުރިއަށް އޮތް ޝޯ އާ ދޭތެރޭގަ ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ މޫޝު އެކުރާ މަސައްކަތް. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން ރަނގަޅު ހަމަ ޕަރފޯމެންސެއް ވެސް ހަމަ ދައްކާނެ ކަމަށް ވެސް މޫޝު. ދެން މޫޝާ ދޭތެރޭ އަޅުގަނޑު ދަންނަވާނީ މޫޝަކީ ވަރަށް ހިތްވަރުގަދަ ކެރޭ ކުއްޖެކޭ. މޫޝުގެ ހަމަ މަސައްކަތުން އެ ހިސާބަށް އައިސް ހުރީ. އެހެންވީމަ މި ލިބުނު ފުރުސަތުގެ ބޭނުން އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރާނެ ކަން ވެސް ވަރަށް އުފަލާއެކު ފާހަގަ ކުރަމޭ. ދެން މޫޝަށް ހަމަ އަދަށް ވުރެ ހަމަ ފާގަތި ދުވަސްތަކެއް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ވާހަކަ މި ފުރުސަތުގަ ދަންނަވަން. ބޭބެގެ ހައިސިއްޔަތުން ވަރަށް އުފާވޭ މޫޝާނަށް މިފަދަ ފުރުސަތެއް ލިބުނީތީ. ވަރަށް ފަޚުރުވެރިވެސް ވޭ. ދެން އަޅުމެން އެންމެން ވެސް މި ތިބީ އެ ލަވަ ޓީވީން ބަލާލާ ހިތުން ކެތްމަދުވެފަ. ދެން އެތަނަށް ދިޔައިރު ވެސް އަޅުގަނޑަށް އެނގޭ ވަރަށް ރަނގަޅަށް މޫޝާން ޕަރފޯމް ކުރާނެކަން. އެއީ މޫޝާންއަކީ މިހާރު ކުރިއަރަމުން އަންނަ ރާއްޖޭގެ ފަންނާނު، އެންމެ ކުރީގަ ހިމެނޭ ފަންނާނުންގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ ފަންނާނެއް. އެހެންކަމުން އަޅުގަނޑު އަބަދުވެސް އެދެނީ މޫޝާނަށް މި މިއުޒިކް ދާއިރާއިން ކުރިއެރުން. ފަޔާއަށް މި ޗާންސް ލިބުނީމަ ވަރަށް އުފާވި. ދެން ފެމިލީ މެމްބަރަކަށް ވާނެ އިހްސާސް، އަސްލު ފެމިލީ މެމްބަރަކަށް އިހްސާސް ކުރެވޭނެ. އެކަމަކު ރާއްޖެ ތަމްސީލް ކުރަން ފުރުސަތު ލިބުނީމަ އެ ދެން ވަރަށް ބޮޑު އުފަލެއް. އެނގޭ މި ކުރިން އުނޫޝާ ހަމަޖެހިފަ އިނީ. ދެން އުނޫޝާއަށް ލިބުނު ގެއްލުން ވަރަށް ދެރަ، އަވަސް ޝިފާއެކޭ ދެން ވެސް މެ. ފަޔާގެ ކެރިއަރގަ ކުރިން ވެސް ދެތިން ޗާންސެއް ރާއްޖޭން ބޭރުގަ ރާއްޖެ ރެޕްރެޒެންޓް ކުރަން ލިބިފަ ހުރީ. ދެން މިފަހަރު ލިބުނީމަ ދެން އެއަށްވުރެން އުފާވި. އެއީ މިހާރު ކުރިއެރުން އޭނައަށް އައިސް ހުރި ވަރު ރާއްޖޭގެ ފެންވަރުގެ އިތުރުން ދުނިޔޭގެ ފެންވަރުގަ ދައްކާލަން ލިބުނީމަ އެ ވަރަށް ބޮޑު ޗާންސެއް. ދެން ހުރިހާ އެންމެންވެސް ވަރަށް އުފަލުން ތިބީ، ވަރަށް ލުކް ފޯވަޑް ކުރިން އެ ފެންނާނެ ކަމަށް ވެސް އެ ޕަރފޯމަންސް އާ އެއްޗެހި ވެސް. ދެން ވަރަށް އުފާވެރި ފުރުސަތެއް. މުޝާން ކިހިނެއް، ކޮން ސްކޫލަކުންތޯ ކިޔެވީ؟ ސެކަންޑްރީ މަޖީދިއްޔާ ސްކޫލް. މަޖީދިއްޔާ. ފަޔާ؟ ވެސް މަޖީދިއްޔާ. މަޖީދިއްޔާ. އެއް ކުލާހަކު ނޫން އެކަމަކު އެހެން ނޫން. މާ ބޮޑު ތަފާތު. ފަޔާ. ފަޔާ ޔަންގްވާނެ. ފަޔާ ޔަންގްވާނެ. ފަޔާ ޔަންގްވާނެ. އެހެންތޯ؟ މި ކިހިނެއްތޯ؟ ބައެއް ޓީޗަރުން ތިއްބަވާނެ މި ކުދިންގެ މި ނަފްސްގެ ޝަޚްޞިއްޔަތު ބައްޓަން ކުރުމަށް ވަރަށް ބޮޑަށް އެހީތެރިވެދީ ދެއްވާފަ ތިއްބެވި. އެގޮތަށް ފާހަގަކޮށްލެވޭ ޓީޗަރަކު އެބަހުރިތޯ؟ ސްކޫލްގެ ހިންގުންތެރިއެއް ކަމަށް ވިޔަސް. އާދެ، އޭރުގަ މި ސްކޫލްގެ މި ލަވަ މުބާރާތުގެ ކަންތައްތައް ހިންގުމުގަ ސުޕަވައިޒަރ ގޮތުން ސޮފޫރާ މިސް. ސޮފޫރާ މިސްއަކީ ވަރަށް ހެލްޕްފުލް މީހެއް. ދެން އާދެ، ސެކަންޑްރީގެ އިތުރުން މި ޕްރައިމަރީ ސްކޫލްގަ އޭރު އަޅުގަނޑުގެ މިއުޒިކް ޓީޗަރަކަށް ހުރި މި ޝަފީޤް ސަރ، އެންމެން ވެސް ދަންނަ ޝަފީޤް ސަރ. ޝަފީޤް ސަރ ވެސް ވަރަށް ހެލްޕް ވޭ އަޅުގަނޑަށް. އެ ދެބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ކިހިނެއް ފަޔާ، ފާހަގަކޮށްލެވޭ ބޭފުޅަކު އެބަ؟ އެހެންނަސް މާބޮޑަކަށް ފާހަގަ ނުކުރޭ. ދެން އެކި އެކި ބޭފުޅުންނަށް އެކި މި މުދައްރިސުންނާ އެހެން ނޫންތޯ ހިންގުންތެރިންނާ ބައްދަލުވާނެ. ދެން ބައްދަލުވެގެން އެ ދިމާވާ ގޮތަކުން އެހެން ނޫންތޯ ފާހަގަކޮށްލެވޭ ކަމެއް ދިމާވެއްޖެވިއްޔާ އެ ހަނދާން ހުންނާނެ. އެހެން ނަމަވެސް ހުރިހާ ޓީޗަރުންނަކީ ވެސް، ހުރިހާ މުދައްރިސުންނަކީ ވެސް ހަމަ ވަރަށް ބޮޑަށް އެ ޝަޚްޞިއްޔަތު ބައްޓަން ކުރުމަށް އެހީތެރިވެދެއްވާ. ކުއްލި ގޮތެއް ހަނދާންކޮށްލަން ނޭނގެނީ. އަސްލު ހުންނާނެތާ ދޯ؟ ތިއްބަވާނެ. ކިހިނެއްތޯ މިއުޒިކް ތެރެއަށް ކިހިނެއްތޯ ވެންނެވުނީ؟ މިއުޒިކް ތެރެއަށް ވަދެވުނީ ގޭ ތެރޭގަ ވެސް ހަމަ މި މިއުޒިކީ ގޮތުން ޝައުގުވެރިކަން ހުރި ބޭބޭފުޅުން ތިއްބަވާތީ. ދެން ބައްޕަ ވެސް ވަރަށް ޝައުގުވެރިކަން ހުރޭ. ދެން މާ ފެމިލީ ވަރަށް ބޮޑަށް ސަޕޯޓް ކުރޭ. ދެން އަޅުގަނޑު މިއުޒިކް ކުޅޭތީ ވެސް އެހެންވެ ފެމިލީ ސައިޑުން ބޮޑަށް. ދެން ސްކޫލްގަ އޭރު އެކީ ގުޅުނު ރައްޓެހިން ސްކޫލް މޭޓްސުންނާ އެއްކޮށް އެމީހުންނާ އެކީ އެންމެ ފުރަތަމަ ބޭންޑެއްގަ ވެސް ޕަރފޯމް ކުރާ. މި ކިތައް އަހަރު ލަވަ މުބާރާތުގަ ބައިވެރިވަން ފުރުސަތު ލިބުނު؟ އަޅުގަނޑު ލަވަ މުބާރާތު އެ ކުރިން ވެސް ދެންނެވިން ދެއްތޯ، އިންޓަވިއު ފެށުމުން ވެސް އޭރު މުބާރާތެއް ބާއްވަމޭ އަޅުގަނޑު ފިލަމޭ. މުބާރާތުގަ އަޅުގަނޑު ބައިވެރިވުނު. އެކަމަކު ޕްރައިމަރީ ސްކޫލްގަ މި ކޮޔާތަކުގަ ބައިވެރިވެން ދެން ޕްރެކްޓިސް ބައެއް ސެޝަންތަކަށް ވެސް ސެކަންޑްރީގަ ދެވިފަ ހުރި. އެކަމަކު މުބާރާތަކާ ހަމައަކަށް ނުދެވޭ. މި އަޅުގަނޑު ހަމަ ދިމާވެފަ ހުރި އިނގޭތޯ މި ސްކޫލް ދައުރުގަ އޭނަގެ ޓެލެންޓް ފާހަގަކުރެވިގެން މިއުޒިކްގެ ހުނަރު ހުރިކަން އެނގިގެން ސްކޫލްގެ އިސްވެރިންނާ ޓީޗަރުން އޭނަ ފަހަތުން ބައެއްފަހަރު މި ދުވެވަޑައިގަންނަވަން ޖެހުނު ބައެއް ކުދިން އިނގޭތޯ އެހެން ދިމާވި. ދެން މި އެކަހަލަ ބޭފުޅަކަށް މި ދިމާވި އިނގޭތޯ މި. އެހެންނަމަވެސް ވަރަށް ކާމިޔާބު، ވަރަށް ނަތީޖާ ރަނގަޅު، އަދި އާންމުންގެ މަޤްބޫލުކަން އިންތިހާޔަށް ލިބުނު ބޭފުޅުން ގޮތުގައި އޭގެ ބައެއް ބޭބޭފުޅުން އެބަހުރި ހަމަ ފާހަގަކުރޭ. ދެން ފަޔާ އެކަން ފެށުނު ގޮތް ކުރީގަވެސް އޮތީ ވިދާޅުވެ ދެއްވާ ގޭތެރޭނެ އެހެން ނޫން. ދެން އޭގެ އިތުރަށް އޭގެ އިތުރަށް ދެން ލަވަ މުބާރާތެއްގަ؟ ނޫން. ލަވަ ކިޔާ ހިތްވާ މީހެއް ނޫން. އެހާ ރީއްޗަށް ލަވަވެސް ދެން ނުކިޔޭ، ކޮންމެސް ވަރަކަށް ދެން ކިޔާ. އެކަމަކު މިއުޒިކް ލަވަ ކިޔުން ކިޔާ މީހުންނާއެކީ ފަހަތުން އެމީހުންނަށް ކިޔާދެން. ކޮން އިންސްޓްރުމަންޓްތަކެއްތޯ ފަޔާ ކުޅުއްވަނީ؟ އެހެން ދެން ކުޑަކުޑަކޮށް ކުޅެވެން. ގިޓާ، ކީބޯޑު. ދެން ހާމޯނިކާ. މި ކުޑަކޮށް މި ދެން އެއްގޮތަކަށް ހަމަ މި ނޭނގެ މި ބުނެދޭކަށް ރަނގަޅަކަށް. އެއްގޮތަކަށް ތެޅިފޮޅެން. ފަޔާއަކީ ހަމަ ވަރަށް މޮޅު، އަޅުގަނޑު ދެކޭ ގޮތުން ވަރަށް މޮޅު ގިޓަރިސްޓެއް، ވަރަށް މޮޅު ޕިއާނިސްޓެއް. އަދި ހާމޯނިކާ ވެސް މި ކީބޯޑް ވެސް ކުޅޭ ހަމަ ވަރަށް ވަރަށް ގަދަ މީހެއް. ސުޕަ މިއުޒިޝަނެއް ފަޔާއީ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ދުނިޔޭގެ ފެންވަރުގެ އޭރު މި ޔޫތް ސެންޓަރުގެ އަޅުގަނޑުމެން ހެދި ބޭންޑް އެހެން ނޫންތަ؟ ބޭންޑުގެ މި އިސްވެރިޔަކީ ވެސް ފަޔާ އޭރު. ފުރަތަމަ އަޅުގަނޑުމެން ތިބެގެން ޔޫތް ސެންޓަރުގަ އަޅުގަނޑުމެން ހެދި މިއުޒިކް ބޭންޑެއް. ކޮން ނަމެއްތޯ ކިޔަނީ؟ އެ ނަމާ ދޭތެރޭ މައްސަލަ ޖެހުނު. އަމީންނަށް ކަމުނުދިޔަ އެލައިވް ކިޔަން. އެ ނައުންއަކަށް ނުވީމޭ. އެކަމް ފަހުން ކުއީން އެލިޒަބަތް ހެދި ބޭންޑުގެ އެ ކީ އެލައިވް. އަޅުގަނޑުމެން ކީ މަންދީރު ކަންނޭ އަމީން ސަޖެސްޓް ކުރި ނަން. ދެން އެ މިއުޒިކް އިންސްޓްރުމެންޓް އެހެން ނޫންތަ؟ ދިވެހިން ރާއްޖޭގަ ވަރަށް ކުރިއްސުރެ ވެރިގެން ބޭނުންކުރާ މިއުޒިކް އިންސްޓްރުމެންޓްތަކުގެ ތެރެއިން، މިއުޒިކް ކުޅޭ އާލާތްތަކުގެ ތެރެއިން އާލާތަކަށް ދިވެހިން ކިޔާ ނަމެއް އެ މަންދީރު އެއީ. އެހެންވެގެން ދެން އަޅުގަނޑުމެން އޭރު އޭނަ އެހެން ނޫންތަ އިޚްތިޔާރު ކުރީ. މި ކޮބާތޯ ފުރަތަމަ ލައިވް ޕަރފޯމެންސް ކޮންތަނެއްގަތޯ ހެދީ؟ އެންމެ ފުރަތަމަ ލައިވް ޕަރފޯމަންސް މި ރިސޯޓްގަ، ހަމަ ރިސޯޓަށް އަޅުގަނޑު ފުރަތަމަ ވެސް ލައިވް ޕަރފޯމަންސް މި ދިނީ. އެއީ އޭރުގަ ލެގޫނާ، މިހާރުގެ ވެލެއްސަރު މޯލްޑިވްސް. މިހާރު ސްކޫލް އިރުއްސުރެ ފެށިގެން، ޚާއްޞަކޮށް ސްކޫލް އިރުގަ އިނގޭތަ؟ މި މިއުޒިކާ ވަރަށް ދުރުގަ އެއަށް ފިއްލަވައިގެން އުޅުއްވި ބޭފުޅަކު ކިހިނެއްތޯ ކުއްލިއަކަށް މި މިއުޒިކް ތެރެ މި ވެންނެވޭ ގޮތް މި ދިމާވީ؟ ރައްޓެހިން. އެހެންތަ؟ ރައްޓެހިންގެ ނުފޫޒު. ރައްޓެހިންގެ ވަރަށް ބޮޑު ނުފޫޒެއް. ދެން އަބަދުވެސް އަޅުގަނޑަކީ ހަމަ ގިޓާ ހިފައިގެން ރައްޓެހިންނާ އެކީ އެހެން އިންނައިރު ހަމަ ގިޓާ ކުޅެ ލަވަ ކިޔާލަ ކިޔާލަ. ޚިތާނު ކުރާ ގޭގެ ދިޔުމަށް. އާދެ، އެހެން ވެސް ބައެއް އެކަހަލަ ކަންތައްތައް ވެސް އަޅުގަނޑު. ވަރަށް ގިނަ މިއުޒިކް ކުޅޭ މިއުޒިޝަނުން ލަވަ ކިޔާ މީހުން އެ މީސްމީހުންނަށް ވަރަށް ގިނަ ރަނގަޅު ފުރުސަތުތަކެއް ލިބިގެން ދިޔަ އިނގޭތޯ އެކަހަލަ ގޭގެ. ވަރަށް ބޮޑު އެކްސްޕޯޝަރ. ވަރަށް ބޮޑު އެކްސްޕޯޝަރ. އެ މިދެންނެވި ޕްރެކްޓިސް ސެޝަންތަކެއް އެއީ. އެއީ އެކަހަލަ އެތަންތަނުގަ މިދެންނެވި މިއުޒިކްގެ ކޮލިޓީއަށްވުރެ ބޮޑަށް މިދެންނެވި އޭނަ އެ ޕަރފޯމް އެ ބޭނުންވަނީ އެތަނަށް އައިސް ތިބި މީހުން އެންޓަޓެއިން ކޮށްލުން. އެހެން އެކަން ކޮށްލަން އެ ޕަރފޯމް ކޮށްލަން އެ ލިބޭ ފުރުސަތު ނޫންތޯ؟ ފުރުސަތެއް. އެހެންވީމަ ރައްޓެހިން ހަމަ ނުފޫޒާ އެކީގަ މީގެ ތެރެއަށް ވެންނެވުނީ. އެހެން. ދެން އެއީ އަޅުގަނޑުގެ ރައްޓެއްސެއް މި ޗާންސް ހޯދަދިނީ ވެސް. އޭނަގެ ރައްޓެއްސެއް ވާ، އަނެއް ރިސޯޓް މިއުޒިކް ކުޅޭ މީހެއް. އޭނަ ކައިރީ ބުނެގެން ބުނީ، އަނެއް މޫޝާންއަކީ ވަރަށް މޮޅަށް ލަވަ ކިޔާ ގިޓާ ކުޅޭ ކުއްޖެކޭ. އެހެންވީމަ އޭނަ ބަލާލަން ބޭނުން. އެހެންވީމަ އޮޑިޝަނެއް އަޅުގަނޑު ދިނީ. ދެން އެހެންވެ އޭނަ އެއްދުވަހު ގެނެސްގެން ކައިރީ ބަހައްޓައިގެން ހަމަ ގިޓާ ކުޅެފަ ލަވައެއް ކިޔާލާފަ އޭނަ ބުނީ ވަރަށް ރަނގަޅޭ، ހިނގާށޭ އެހެންވެއްޖެއްޔާ ތިކަން ކުރަން ކިޔާފަ ގާތްގަނޑަކަށް 3 މަންތްސް ވަންދެން އަޅުގަނޑަށް ރިސޯޓްގެ ޕަރފޯމް ކުރާ ލަވަތަކެއް މި ދިނީ އެއްޗިހި ޕްރެކްޓިސް ކުރަން. އެހެންވެ 3 މަންތްސް ވަންދެން އަޅުގަނޑު ޕްރެކްޓިސް ކޮށްފަ ހަމަ އެ ރިސޯޓަށް ގޮސް ޕަރފޯމް ކޮށްލައިފިން. ފަޔާ އެންމެ ކުރީގަ އަޅުގަނޑަށް ޔަގީން ސީރިއަސް މިއުޒިކާ ދޭތެރޭގަ މިދެންނެވި މިއުޒިކާ ދޭތެރޭގަ އެހާ ސީރިއަސް ކުރަން ނުވެ ވިސްނަ. އެއީ ކިޔަވާ ނިމިގެން އޮފީހަކަށް ވެސް ވެންނެވި. ދެން އޭގެ ފަހުން ކަންނޭނގެ މި މިއުޒިކް ސީރިއަސް ވެގެން މިއުޅެނީ. މި ކިހިނެއްތޯ ހަމަ މޫޝާނުހެން ހަމަ މި ރައްޓެހިންގެ ނުފޫޒުތޯ؟ ނޫން، ނޫން، އެހެންނެއް ނޫން. އެންމެ ކުރިއްސުރެ ވެސް މިއުޒިކް އިނދެ. އެކަމް ވާނެ ގޮތަކީ، އަޅުގަނޑުމެންގެ މި ގައުމުގަ މި އޮންނަ އާދަކާދަ ވާހަކައަކީ ކުރީގެ ޒަމާނުގަ އަދި މިހާރު އިތުރު ބޮޑަށް އެކްސްޕެކްޓް ކުރާ ހަމަ ނިންމާފަ ޖެހެން ސަރުކާރަށް ވަން. އެހެން އޮފީހެއްގަ އުޅެ. ދެން މިއުޒިކަކީ ދެން އަނެއްހެން ވަޒީފާއެއް ވެސް ނޫން. އެކަހަލަ ގޮތަކަށް އެއަށް ދޭންވާ ރެސްޕެކްޓެއް ވެސް އަސްލު އަދި މިހާރު އަދި މާ ސަކަރާތްކަން ވެސް ދޭ. އެކަހަލަ ގޮތަކަށް އޮންނަނީ. ދެން އެހެންވީމަ ވަރަށް ދަށްކޮށް ވިސްނާ ކަމެއް އެއީ. އެހެންވީމަ އެކަހަލަ އެއްޗެއް އޭތި އޯވަކަމް ކުރަން ނަގާ ކަންނޭނގެ ދުވަސްކޮޅެއް އެއީ. މިހާރު ހަމަ ސީރިއަސްތޯ؟ ސީރިއަސް، ވަރަށް ސީރިއަސް. ވަރަށް ސީރިއަސް. ވަރަށް ޑިސިޕްލިން ވެގެން މިކަންތައް ކުރެވޭނީ. ބައެއް މީހުން ހީކުރާ އެއްކަލަ މީ ވަރަށް އާދައިގެ ކަމެކޭ، ވަރަށް ސާދާ ކަމެކޭ މީ. ކިޔާ އެއްޗެއް. އެކަމު ހަމަ ވަރަށް ބިޒީކޮށް އުޅެންޖެހޭ، ވަރަށް ހަމަ ހެނދުނު މިސާލަކަށް ފަތިހު ހޭލަން ވެސް ޖެހޭނެ ހަމަ. ތަން ރިސޯޓަކަށް ދާން ވެސް ފުރަން ވެސް. އޭގަ ނީންނާނެ އަހަރުމެންގެ ޗޮއިސްއެއް ނީންނާނެ. ރިސޯޓުން ބުނާ މާދަމާ 6 ގަޑި ބަޔަށް. އެހެން ބުނެއްޖެ އެ ގަޑީގަ ދާން ޖެހޭނެ. އެގޮތަށް ވަރަށް ޑިސިޕްލިން ހުރެގެން ދެވޭނެ. ޕްރެކްޓިސް ވެސް ހަމަ ކުރަން ޖެހޭނެ. އެއްނޫނީއަކަށް ރަނގަޅެއް ވެސް ނުވާނެ، އިމްޕްރޫވް ވެސް ނުވާނެ. ކިހިނެއްތޯ، މޫޝާން ކިހިނެއްތޯ މި ފަޔާއާ ކިހިނެއްތޯ ބައްދަލުވާ ގޮތްވީ؟ ފަޔާއާ ބައްދަލު ވަނީ ދެން މިއުޒިކް ކުޅެން ދެން މިހެން އުޅޭ ރިސޯޓްތަކަށް ގޮސް އުޅޭއިރުވެސް ދެން އެންމެން ހުރިހާ އެންމެންނާސް ދިމާވެ، ހުރިހާ އެންމެންނާސް ރައްޓެހި، ހުސް ރައްޓެހިން މި އުޅެނީ. އެހެންވީމަ އެގޮތަށް ދެން އަޅުގަނޑުވެސް ޕަރފޯމް ކުރަން ދާއިރު ދަން އެކި އާޓިސްޓުން ގޮވައިގެން ދޯ ހަމަ ޕަރފޯމް ކުރަން. ދެން ފަޔާއަކީ އެގޮތަށް ލޭބަލް ވެފަ ހުންނަ ސެޝަނިސްޓެއް. މި ހުރިހާ އެންމެން ވެސް ސެޓްވާ ބޭފުޅެއް މި ފަޔާ. އެހެންވީމަ ކޮންމެ މިއުޒިޝަނަކާއެކީ ވެސް ފަޔާއަކީ ހަމަ އެކަމަށް ހަމަ އެންމެ އެކަށީގެންވާ ފިޓު މީހާ. އެހެންވީމަ އެގޮތަށް ދިމާވި މި ފަޔާއަކީ. ދެން އެގޮތަށް ދިމާވެގެން ހަމަ އަނެއް އަޅުގަނޑު ދިން އޮޕޮޗުނިޓީ ފަޔާއަށް، އަޅުގަނޑު ކުޅޭ ރިސޯޓުގަ ހަމަ ދެމީހުން އެކީ ގޮސް ޕަރފޯމް ކުރަން. ދެން އެގޮތަށް މިހާރު ދެމީހުން އެކީގަ ހަމަ ގަވާއިދުން ހަމަ ރެގިއުލަރކޮށް ޕަރފޯމް ކުރަނީ. ކަނޑުމަތިން ނަވެއްހެން ދައްކާލީ އެސޮރު. ވަގުތު ކުޑަތަން ވީމާ ފޮނުވެ އަރުވަމުން. އޮއްސިދާއިރާ އެކު ފަޅުމަތިން ރޯކުރަނީ. އޮއްސި ރަތް ވިލާތައް އެ ބިރުވެރިކަން ބޮޑުވަނީ. އޭގެ ޒަމާން ފަހަތަށް ގޮސް ވަރުނުލާ އެ ރާޅުގެ ފޮނުތެރޭ. އެދުވަހު އިވުނު ރޯ އަޑު ނިމުމެއްނެތް ރުއިމެއްހެން އެ އިވެނީ. ކިހިނެއްތޯ ރިސޯޓް ލައިފް ކިހިނެއްތޯ؟ ރިސޯޓް ލައިފް ވަރަށް ބިޒީ، ވަރަށް ބިޒީ ޝެޑިއުލް. ދެން ވަރަށް މަސައްކަތްތައް ވެސް އެބަ އޮތް. އެއީ އަޅުގަނޑު އަމިއްލަ އަލްބަމްގެ ވަރކްތައް ކުރާތީވެ، އެ އަލްބަމްގެ ލަވަތަކުގެ މަސައްކަތް ހަމަ ކޮންމެ ދުވަހަކު ވެސް ގޭގަ ހުރެވޭ ކޮންމެ ދުވަހަކު ވެއްޖެއްޔާ ކުރަމުން މިދަނީ. ހަފްތާ ކިތައް ރޭ ދާން ޖެހޭތަ ރިސޯޓަށް؟ ހަފްތާއަކު މި ދަނީ ދެރޭ، ދެރޭ ދިޔައެއްކަމަކު މި ދަނީ ދުރު ރިސޯޓްތަކަށް. އެހެންވީމަ ސީޕްލޭންގަ ފްލައި ކޮށްފަ މި ދަނީ. އެހެންވީމަ އޯވަރނައިޓް ކޮށްފަ އައިސް ގޭ ރެސްޓް ކޮށްލާ އަނެއްކާވެސް ހަމަ އަނެއް ދުވަހު ފުރައިގެން މި ދަނީ. އެހެންވީމަ މާކަށް ބޮޑު ވަގުތެއް ނުއެއް ލިބޭ އަނެއްހެން. ވަރަށް ބާރު ބޮޑުކޮށް ތި ދަނީ އެހެންނު؟ ވަރަށް ބާރު ބޮޑު. ފަޔާ ވެސް ހަމަ އެހާ ހިތްވަރު ގަދަ ކުރަން ޖެހޭ. ފަޔާ. ފަޔާ ވަރަށް ހިތްވަރު ގަދަ. ކުރަންޖެހޭ، ކުރަންޖެހޭ. ފަޔާ އަދި އިތުރަށް އެހެންނުތޯ؟ އަދި ފަޔާ އިތުރަށް ކުރަން ޖެހޭނެ ދެއްތޯ؟ އެހެން ބޭފުޅުންނާ އެއްކޮށް އަދި ފަޔާ އެހެން، ފަޔާ ހަފްތާ ކިތައް ރޭތޯ؟ އަޅުގަނޑު ހަމަ ތިން ރޭ ވަރު. ދެން ރަނގަޅު ލަވަ ކިޔާ މީހުންނާ އެކީ ދެވޭތޯ ބަލަނީ. އެހެންމަ މި ބާކީ ބައި ދެން މިއުޒިކް ބައި ރަނގަޅު ކޮށްދެވޭތޯ. އެގޮތަށް. މުޝާންގެ ވަރަށް ރީތި، ވަރަށް ހިތްގައިމު ލަވަތަކެއް އެބަހުރި އިނގޭތޯ. މިހާރު ވެސް ޔޫޓިއުބުން ވެސް އެބަހުރި އޭގެ ބައެއް ލަވަތައް ފެންނަ. އަދި އަޅުގަނޑު އަތުގަސް އެބަހުރި އިރާދަކުރެއްވިޔާ ވަރަށް ރީތި ލަވަތަކެއް. ކޮން ލަވައެއްތޯ އެންމެ ފާހަގަ ކުރެވެނީ؟ އެންމެ ބޮޑަށް ފާހަގަ ކުރެވެނީ މިފަހަރު އޭބީޔޫ ސޯންގް ފެސްޓިވަލްގެ މި ޕަރފޯމް ކުރެވުނު ރަންނަމާރި ލަވަ. އެއީ ވަރަށް ބޮޑު މަސައްކަތެއް އަޅުގަނޑުގެ އިތުރުން ބާސިޔާ ކިޑީގެ ކޮންޓްރިބިއުޝަނާ ވެސް އެކީ އެންމެންނާ އެކީ މަސައްކަތް ކުރެވިފައި އިން ލަވައެއް. އެއީ ވަރަށް ފާހަގަކޮށްލެވޭ ލަވައެއް. އެދުވަހު އިވުނު ރޯ އަޑު ނިމުމެއްނެތް ރުއިމެއްހެން އެ އިވެނީ. ރަންނަމާރި ރޭބާ، ރަންނަމާރި ބާ. ރަންނަމާރި ރޭބާ، ރަންނަމާރި ބާ. މުޝާނަށް މިފަހަރު މި ލިބުނު ފުރުސަތު، ވީ މީޑިއާއިން މުޝާނަށް މި ހޯއްދަވާދެއްވެވި ފުރުސަތު ކިހިނެއްތޯ؟ ފުރުސަތު ދޭތެރޭ ދެކެވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑަށް ފުރަތަމަ އެ ފުރުސަތު ލިބިގެން ހަމަ ރިއެކްޓް ކުރާކަށް ވެސް ނޭނގުނު. ދެން ވަރަށް ސަޕްރައިޒް ވެސް ވި. ދެން އެކަމަކު މި ލިބުނު ހަމަ ވަރަށް ބޮޑު އޮޕޮޗުނިޓީ. ދެން އަދި ހާއްސަކޮށް ދިވެހިރާއްޖެ މި ފެސްޓިވަލްގަ ރިޕްރެޒެންޓް ކުރަން ލިބުނީތީ. ދެން އެންމެ ފުރަތަމަ މި އުނުޝާއަށް ލިބުނު އޮޕޮޗުނިޓީއެއް. ދެން އެކަމަކު ކަން ދިމާކުރި ގޮތުން އުނުޝާއަށް މި އިވެންޓަށް ހާޒިރު ނުވެވޭތީވެ، އަޅުގަނޑަށް ދެން މި އޮޕޮޗުނިޓީ ލިބުނީ. ދެން ވަރަށް ޝުކުރު އަދާކުރަން އަޅުގަނޑު މި ވަރުގެ މިހާ ބޮޑު ޗާންސެއް ދިނީތީ، އޮޕޮޗުނިޓީ. އޭގަ އަސްލު ކުޅެލީމަ އަދި މި އެނގުނީ ވެސް މި ކިހާވަރެއް ބައެއްކަން. ދެން އެހެން ގައުމުތަކުން އައިސް މި ތިބީ. ޔޫރޯވިޝަން، ދަ ވޮއިސް، މި އެކި ގައުމުތަކުގެ އެހެން އެއްވަނަ ދެވަނަ އައިސް ތިބި ބޭންޑުތައް ދެން މި ތިބީ. ދެން މި ތިބީ އަޅުގަނޑު ދެމީހުން. މި ތިބޭފުޅުންނަކީ ހަމަ އެ ފެންވަރުގެ އެ ކޮލިޓީގެ ބޭފުޅުން ކަމަށް ވީމަ އިނގޭތޯ އެ ފުރުސަތު ލިބިގެން ދިޔައީ. އެހެން އެ ޕޮޒިޓިވްކޮށް ނަންގަވާ އިނގޭތޯ. އަދި އެއްކަ އެ އަޅާ ކިޔާލަންސް މި އެނގެނީ އެގޮތަށް ކުޅެލީމަ. ނޭނގެ. އެގޮތަށް މި ކޮންބައިތޯ އެންމެ ކޮން ފަތިގަނޑަކަށްތޯ މި އަޅާ ކިޔާނީ؟ މި ކޮންބައިތޯ އެންމެ ބޮޑަށް ފާހަގަކުރެއްވުނީ ތިބޭފުޅުންނަށް؟ އެންމެ ބޮޑަށް ފާހަގަކުރެއްވުނީ މި އޮސްޓްރޭލިއާއިން ބައިވެރިވި އަނެއް ޑަޔަމީ. ދެން އަދި ހޮންކޮންގެ ފްރެޑް ޗެން، ފްރެޑް ޗެންގާ ބްރުނާއިގެ ޖުއާން. މި ތިން އާޓިސްޓުންނަކީ އެ އަޅުގަނޑާ އެއްކޮށް މި އެއް ގްރީން ރޫމެއްގަ ތިބި އާޓިސްޓުން. ދެން އަޅުގަނޑު ގްރީން ރޫމްގަ ދެން ވަރަށް ސަކަރާތް ޖަހާ ޕަރފޯމްކޮށް ދޯ، ޖޭމްކޮށް ހެދިން ދެން. ވަރަށް ގްރީން ރޫމްގަ މިގޮތަކީ ގިޓޭކާ އެއްޗިހިތައް އޮތީމަ ދެން އެ މިއުޒިކް ކުޅޭ މީހުން ކޮންމެ ބަޔަކުވެސް އައިސް ކުޅެލާ އެގޮތަށް ވަރަށް އެއްކޮށް ޖޭމްކޮށްލާ ހަދާ. މިހާރު ހޮންކޮންގު މީގަ މި ބައިވެރިވީ އެއީ ހޮންކޮންގެ ކާކުތޯ އެއީ؟ ހޮންކޮން ދަ ވޮއިސް ދިޔަ. ހޮންކޮންގެ ދަ ވޮއިސް އެއީ. އެ ޓީވީ މެން ރިއަލިޓީ ޕްރޮގްރާމް. އޭގެ އެއްވަނަ އެހެން. ދެން އަދި ޓަރކިޝް ބޭންޑް ވަރަށް ފާހަގަކޮށްލެވޭ. އެ މީހުންނަކީ ޔޫރޯވިޝަނުން ދެވަނައަށް ދިޔަ ބޭންޑް. އަނެއް ވަރަށް މޮޅު މީހުން. ތިބޭފުޅުން ގަބޫލު ކުރައްވާ، ތިބޭފުޅުން ތީ އެއްވަނައެއް ކަމަށް މިހާރު މި އައި އިނގޭތޯ. އެ ވެގެން އެ ފުރުސަތު ލިބުނު އިނގޭތޯ. ދެން އުނޫޝާ އެހެން ނޫންތޯ. އުނޫޝާއަށް ދެން އެ ކަން ދިމާކުރި ގޮތުން އެ ދިމާވި އެކްސިޑެންޓަކާ ގުޅިގެން ބައިވެރިވެވޭ ގޮތް ނުވި އެހެން ނޫންތޯ. ދެން އަޅުގަނޑު ކުރިންވެސް ބުނިހެން މި ޕަރފޯމަންސް އަޅުގަނޑު ޑެޑިކޭޓް ކުރަން އުނޫޝާއަށާ އުނޫޝާގެ ޓީމަށް ހަމަ. ބާޗީއަށް އެހެން ނޫންތޯ. ބާޗީ. ފަޔާ. މިހާރު ދެން އަޅުގަނޑުމެންގެ ޝޯ ނިންމާލަނީ މި އިނގޭތޯ. ފަޔާމެންގެ ބައި. މި ދަތުރާ ދޭތެރޭގަ ކިހިނެއްތޯ؟ ދަތުރު ކިހިނެއް؟ މި ތަޖުރިބާ ރަނގަޅުތޯ؟ ވަރަށް ވެސް ރަނގަޅު ތަޖުރިބާ، ވަރަށް ތަފާތު ބޭންޑްތަކާ އެއްޗެހި ފެނި، އަދި މި މަކާއޯ ފެނި. ކިހިނެއް؟ އަދި އެއްފަހަރު ޖައްސާލަން ރަނގަޅު ތަނެއްތޯ މި؟ އަޅުގަނޑު ދެން އެ މި ޖުވާކޮޅުވާ މިކަހަލަ ކަންތައް ބޮޑަށް މި. އެއީކީ ދެން. އެކަމަ އަނެއްހެން ވަރަށް ރީތި ތަނެއް، އަދި ކުރީގެ މި ޕޯޗުގީޒް އާކިޓެކްޗަރ މި ކަންތައް އެގޮތަށް ވަރަށް ސަޅި ތަނެއް. ބިލްޑިންގްތައް އެހެންތޯ؟ ޔެސް. ވަރަށް ހިތްގައިމު އެގޮތަށް ބަލާލަން. ކިހިނެއްތޯ މުއްމު، މި ތަޖުރިބާ ކިހިނެއްތޯ؟ މަކާއޯގެ ތަޖުރިބާ. މީ އަޅުގަނޑު ހަޔާތުވެސް ކުރެވުނު އެންމެ ތަފާތު އަދި އެންމެ ފަހުރުވެރިވާ އެއް ތަޖުރިބާ. ދެން މި އަދިވެސް ބޭނުން މިކަހަލަ އިތުރު އޮޕޮޗުނިޓީއެއް. ދެން އަޅުގަނޑު ހުރި އާޓިސްޓުންނާ އިއްޔެ ހޮޓަލަށް އަންނަމުން ވެސް ބުނެލިން އަދިވެސް އެއްފަހަރު ބޭނުމޭ ތި އެންމެންނާ އެކީގަ އަނެއްކާވެސް ހަމަ ސްޓޭޖެއްގަ ޕަރފޯމް ކޮށްލާނެ ޝޯއަކަށް އަރާލަން. ބުނީމަ އެންމެން ވެސް އެއްބަސް ކިޔާ ބުނެފި އަންނަ އަހަރު ޓާކީގެ އޮތީ، އެހެންވީމަ ޓާކީއަށް އަންނަން ވީނުންހޭ އެންމެން ހަމަ. ދެން އެގޮތަށް ވަރަށް ދެން އެންމެން ވެސް ހަމަ ވަރަށް ނައިސް، ވަރަށް ފްރެންޑްލީ ހުރިހާ އެންމެން ވެސް. ދެން އަޅުގަނޑު ހީކުރި ގޮތާ މުޅިން ހިލާފް. ދެން ވަރަށް ގާތްވެސް ވި ދެން ބައެއް އާޓިސްޓުންނާ. ދެން އެންމެން ވެސް އެއް ހޮޓަލެއްގަ އައިސް މި ތިބީ. ދެން އެގޮތަށް ހަމަ މިއަދު އެއްބަޔަކު ފުރައިފި އެހެންވެގެން އަނެއް އެ މީހުން ފުރަން ވެގެން އައިސް ތިބިއިރު އަޅުގަނޑު ލޮބީން ވެސް ދިމާވެގެން އެންމެންނަށް ބާއި ކިޔާ ފޮޓޯ ނަގާ ދެން ވަރަށް ދެރަވާނެ. އެކަމަކު ހަމަ އެންމެންވެސް ދިމާވާނެ. ދެން މިއުޒިކަކީ ހަމަ ޔުނިވަރސަލް ލެންގުއޭޖެއް ނޫން ހެއްޔޭ؟ އެހެންވީމަ ހަމަ ލަވަ ކިޔަންޏާ ތި އެންމެން ވެސް އިންޓަރނެޓުން ވެސް ކޮންމެ ތާކުން ވެސް ފެންނާނެ ނޫންހޭ؟ އެގޮތަށް ބުނި. މި އަޅުގަނޑު ހަމަ ދެން ހީކުރަން ރާއްޖޭގެ އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އޮތްތާނގަ މި އިތުރު މިއުޒިޝަނުންނަށް މި ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް. ތިބޭފުޅުން ތި ނިންމެވި ނިންމެވުމާ އެއްގޮތަށް މި ވުމަކީ އަޅުގަނޑު ހަމަ އެދޭ ކަމެއް. އެހެންނަމަވެސް އަދިވެސް އިތުރު އެހެން ޒުވާނުންނަށް ރާއްޖޭގެ އެހެން ފަންނާނުން ފުރުސަތު ލިބުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ބޭނުންވާ ކަމެއް. އިރާދަ ކުރެއްވީ މީޑިއާއިން ކުރިއަށް އޮތްތާނގަވެސް މިކަހަލަ ފުރުސަތުތައް މި ދިވެހި ޒުވާނުންނަށް، ދިވެހި މިއުޒިޝަނުންނަށް ހަމަޖައްސާދެމުން އަޅުގަނޑުމެން ގެންދާނަން. އަދި މިކަމުގަ އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދޭ ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު އަދާކުރަން. އިނގޭ. މި ފަޔާ އަދި ވިދާޅުނުވޭ، ފަޔާއަށް އެންމެ ހިތްގައިމު އެންމެ ކަމުދާ ލަވައެއް. ކިހިނެއްތޯ؟ ދެން ފަޔާ ހުރިހާ ބޭފުޅުންނާއެކު އެހެން ނޫން، ނޫން، މިފަހަރު އިވެންޓު އެކަންޏެއް ނޫން. އެހެން. އެހެންނެއް އެކި ގަޑިގަޑީގެ އެކި ލަވަލޯ. އެހެންނެއް ދެން ނޭނގެ. މި އެހެން ފަޔާގެ ހަމަ އާއްމު ސްޓައިލާ އެއްގޮތަށް އެދަނީ. އެކައްޗެއް ނީންނާނެ. ފަޔާއަކީ ދެވަނައެއް ނުވާ މީހެއް. އެހެން ހެނދުނަށް އެއްލަވަ، މެންދުރަށް އަނެއްލަވަ، ރޭގަނޑު އަނެއްލަވަ. އޮންނާނެ އެކި ރާގާތައް ވެސް. ވަކި ހެނދުނަށް ވަކި ރާގާތަކެއް އެގޮތުން. ބައެއް އިރަށް އެއްވެސް އެއްޗެއް ނީވުނިއްޔާ ރަނގަޅީވެސް. ކިހިނެއްތޯ ތަޖުރިބާ ވަރަށް ތަފާތު؟ ވަރަށް ވެސް ތަފާތު، ވަރަށް ވެސް ރަނގަޅު އާ ތަޖުރިބާތަކެއް. މި ދިމާވި މިއުޒިޝަނުންނާ ބޭންޑްތަކުގެ އިތުރުން އަދި މީގެ އެއްކަ ޓެކްނިކަލް އެސްޕެކްޓް މިސާލަކަށް މި ޕްރޮޑަކްޝަން ހިނގާއިރު، މި ފަހަތުގަ މި ހިނގާ ކަންތައްތަކާ، މި އެއްޗިހިތައް މީހުންނަށް ޕްރޮފެޝަނަލް ކަންތައްތައް، އެކަހަލަ އާ ކަންތައްތައް ދަސްވޭ. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މި ޝޯގަ ދެން މިކަމަށް މި ކަނޑައެޅިފައި ވަގުތު މިހާ ހިސާބުން މި ނިމުނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ދެން މި ބޭފުޅުންނާ ހަމަ މި ދެން އަމީން ވަރަށް ގިނަ ބޭންޑުތައް ގެންނަންވާނެ. ދެން އެކަމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނެ އިނގޭތޯ. އަޅުގަނޑު ނިންމާލަން ވާނެ. އެންމެ އަހަރު ކިޑީން ވެސް ފޮނުވަން ވާނެ. އަޅުގަނޑުމެން ވީ މީޑިއާއިން އަބަދުވެސް އިރާދަކުރެއްވިއްޔާ، ރާއްޖޭގެ ހަމަ ޒުވާނުންނަށް އިތުރު ފުރުސަތު އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހޯދަދޭނެ އިނގޭތޯ. އެކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރިހާ މަސައްކަތެއް ކުރަމުން ގެންދާނެ އިނގޭތޯ. ދެން ތިބޭފުޅުން ހަމަ ހިތްވަރު ހެޔޮކުރައްވާ އިނގޭތޯ. އަދިވެސް އިތުރު ފުރުސަތެއް އިރާ ހަމަ ލިބޭތޯ ވެސް އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނެ އިނގޭތޯ. އަމިއްލަ ނަމުގަވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. އަޅުގަނޑުމެންނަށް މި ކަހަލަ ބޮޑު ފުރުސަތެއް ދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ތިބޭފުޅުންގެ ޝުކުރުގަ އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލަން ވެސް ބޭނުންވޭ އިނގޭތޯ. މި ފުރުސަތު ތަނަވަސްވެގެން މިއައީ އަޅުގަނޑުމެންގެ ފައުންޑަރ އޮނަރަބަލް ގާސިމް އިބްރާހިމްގެ ވަރަށް ދީލަތި އެހީތެރިކަމަކާ އެއްބާރުލެއްވުމަކާ އެކީގަ އެމަނިކުފާނުގެ ވަރަށް ޚާއްޞަ އިސްނެންގެވުމެއް، ވަރަށް ޚާއްޞަ އެއްބާރުލެއްވުމެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ އިނގޭތޯ މި ދަތުރުގެ ކަންތައްތައް ހަމަޖެއްސުމުގަ. ހަމަ އެއާއެކު އެކީގަ ވިލާ ޓްރެވެލްސްގެ އެއްބާރުލުމެއް ވެސް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ. އެކަމަށްޓަކައި ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ އަޅުގަނޑު ޝުކުރު އަދާކުރަން އިނގޭތޯ. ބެސްޓް އޮފް ލަކް އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެން ތި ދެއްވި ވަގުތުކޮޅަށްޓަކައި އިނގޭތޯ. ޝުކުރިއްޔާ. ތެންކް ޔޫ. ދަންނަވަންތޯ؟ މެކާއޯއަށް އަޅުގަނޑަށް އާދެވުނީމަ، އާދެ، މިފަހަރު އާދެވުނީމަ މިތަނާ ދޭތެރޭގަ ވަރަށް ފުންކޮށް ވިސްނަން މަޖުބޫރު ވެއްޖެ. މީގެ 16، 17 ވަރަކަށް އަހަރު ކުރިން އަޅުގަނޑަށް މެކާއޯއަށް އާދެވުނީ. އޭރު މެކާއޯ ފެނުނު ގޮތަކަށް ނޫން މިއަދު މި ފެންނަނީކީ. ވަރަށް ބޮޑެތި ހޮޓާތައް، ވަރަށް ބޮޑެތި ކުރިއެރުންތައް، ވަރަށް ބޮޑެތި އިންފްރާސްޓްރަކްޗާ މިތަނުން މިއަދު ފެންނަން އެބަހުރި. އަޅުގަނޑު ބަލާލަން މި ޖެހުނީ ކިހިނެއްތޯ މިވީ؟ ކޮންކަހަލަ އަޖާއިބު ކުރަނިވި ކަންތައްތަކެއް ކޮން ގޮތަކަށްތޯ މި އައީ؟ ތަންކޮޅެއް ބޮޑަށް ތާރީޚުގެ ތެރެއަށް ވަންނަން ޖެހުނީ، ބައެއް އެއްޗެހި ދިރާސާ ކުރަން މި ޖެހުނީ. އަދި ޚަބަރު ބަލާލިއިރުގަ މި ލަސް ވެގަސް ސޭންޑްސްގެ ސީއީއޯ އަދި ޗެއާމަން އެޑެލްސަން، އޭނާގެ ވިސްނުމަށް، އޭނާގެ ޚިޔާލަށް ގެނެވުނު ފިކުރެއް، އެ ފިކުރު އޭނާ އަމަލީ އެއްޗަކަށް މި ހެދީ. އޭގެ ނަތީޖާ މިއަދު ހަގީގަތުގަ މިތަނުން ފެނިގެން މިދަނީ. އާދެ، ވަރަށް ގިނަ ބަޔަކުގެ ވިސްނުމާ ދެކޮޅަށް، ޚިޔާލާ ދެކޮޅަށް އޭނާ ފުރަތަމަ މިތަނުގަ މަސައްކަތް ފަށައިގަތީ. ހަމަ ފަޅެއް އޭނާ ހިއްކި، އެ ހިއްކި ފަޅުގަ އޭނާ މިއަދު އެހެރީ 3000 ކޮޓަރީގެ ބޮޑު ހޮޓަލެއް އަޅާފަ. އެ ހޮޓާ ކުރިއަށް ގެންދިއުމަށްޓަކާ ދެން ކުރި މަސައްކަތުގަ އިތުރު އެހެން ބައިވެރިންނާ ވާހަކަ ދައްކައިގެން، އެހެން މީހުންނާ ގުޅިގެން އޭނާ އާ މަސައްކަތްތަކެއް ފަށައިގެން މުޅި މި ހިސާބުގަނޑުގެ ތަރައްގީ މިއަދު ފެނިގެން މިދަނީ. ވިސްނުމެއް ހުރެގެން، ޚިޔާލެއް ހުރެގެން އިނގޭތޯ ކުރިއަށް ދެވޭނެ. އަޅުގަނޑުމެންނަށް މިއަދު މިތަނުން މި ފެންނަ ވަރަށް ގިނަ ކުރިއެރުންތަކަކީ ދުރު މުސްތަޤްބަލަކަށް ވިސްނައިގެން ކުރި މަސައްކަތުގެ ނަތީޖާ. މިއަދު ފޮރުވިފައި ދުރު ވިސްނުމަކީ ކޮބާތޯ؟ 2017 ނޫން، 2018 އަންނަން ވާއިރަށް ދުނިޔޭގެ އެންމެ ބޮޑެތި ކޮންވެންޝަންތައް ބާއްވާ ތަނަކީ މަކާއޯ ކަމަށް ހެދުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތް. އެ އުއްމީދު، އެޑެލްސަންގެ އުއްމީދަކީ. އެ އުއްމީދު ހަގީގަތަށް ހެދުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތައް މިހާރުވެސް އެކި ދިމަދިމާއިން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އެއާ އެކުގަ މި ހިސާބަކީ މި ތަރައްގީ ކުރެވިދާނެ، އަދި މުއްސަނދި ކުރެވިދާނެ ތަނެއް ގޮތަށް އޭނާ ފެނިގެން މިދަނީ. އަދި މި ޕޮއިންޓް ދުނިޔޭގެ އާބާދީގެ ފަސްބައިކުޅަ އެއްބައި އެންމެ 4-5 ގަޑިއިރު ތެރޭގަ ގެނެވޭނެ ކަމަށް އޭނާ ގަބޫލު ކުރޭ. އެކަން ކުރާކަށް މާ އުނދަގުލެއް ނޫން އޭނަ ދެކޭ ގޮތުގަ. ސަބަބަކަށް ވަނީ އިންޑިއާ ކައިރީގަ، ޗައިނާ ކައިރީގަ، ދުނިޔޭގެ އެންމެ ބޮޑު ދެ އާބާދީ. އަދި މިތަނުން ފެނިގެން މިދާ މަންޒަރުތަކާ، އަދި ތިބޭފުޅުން ވެސް ފާހަގަކުރެވިފައިވާ މަންޒަރުތަކާ، މި ހުރިހާ އެއްޗެއް އެއްކޮށްލައިގެން ދައުރުވަމުން މިދާ، ސޯޝަލް މީޑިއާގަ ދައުރުވަމުން މިދާ ފޮޓޯތަކާ، ކުރެހުންތަކާ، ލިޔެކިޔުންތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ގެނެސްދޭ ބަޔަކީ އިޖްތިމާޢީ ޗާޓު. ކޮން ޗާޓެއްތޯ އެ؟ އެ ވިއުގަ. އޭގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ފޮޓޯތައް ބައްލަވާލަން. 你看我按的。އަދި އަޅުގަނޑު ގައިސް މިހާރު މަޑުކޮށްލެވިފަ މިހުރީ އަޅުގަނޑު ހަނދާނާ ގުޅުންހުރި ވަރަށް ޚާއްޞަ ހިސާބަކަށް. 1997 ހިސާބަކަށް އަޅުގަނޑަށް މެކާއޯއަށް އާދެވުނު. އަދި އައިސް އަޅުގަނޑަށް މެކާއޯގެ އެކި ހިސާބުތަކަށް ދަތުރު ކުރިއިރުގަ އޭރު އަޅުގަނޑަށް އިވުނު އެންމެ ފާހަގަކޮށްލެވޭ އެއް އަޑަކީ ޓައިޓެނިކްގެ ހިތްގައިމު ލަވަ. އެ ލަވަ އަޅުގަނޑަށް އިވުނީ ހަމަ މި ހިސާބުގަ ހުރި ފިހާރައަކުން. އަޅުގަނޑު އެދުވަހު ވަރަށް ގިނަ ސީޑީތަކެއް ވެސް ގަނެގެން ގެންދިޔަ އެ ލަވައިގެ ސީޑީތައް. އަދި މިއަދު މި ހިސާބަށް އާދެވުނީ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު ޕްރޮގްރާމްގަ އަދި އެބަ އޮތޭ މުހިއްމު ބައެއް، އެއީ ލަވައިން ބުނެލާ ޗާޓު. އަދި މި ޗާޓާ އެ ލަވަޔާ އެ ހަނދާނާ ގުޅުވާލާފަ މިއަދު އެ ޗާޓު ތިޔަބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑު ގެނެސްދޭނަން. ލަވައިން ބުނެލާ މި ހިތްގައިމު ޗާޓު. ގެ ލަވައިން ބުނެލާ ޗާޓްގެ ފަސްވަނައިގަ 236 ލައިކާއެކު މިވަނީ. ނިކަމެތި ކޮށްލާ ހުރިހާ މޮޅު ހޯދާލާ މާވަރެއް ނެތި ފުއްޕާލާ ބިމުގަ ފައިނުޖެހުނަސް އާހިރުގަ ވަނީ ކިހިނެއްހޭ؟ ނެތި ފަނާ ވެދިޔުން މީ. 280 ލައިކާއެކު ހަތަރުވަނައިގަ މިވަނީ. ތިންވަނަ ބަލާލާއިރު 340 ލައިކާއެކު މިވަނީ. 366 ލައިކާއެކު ދެވަނައިގަ މިވަނީ. މި ހަފްތާގެ ލަވައިން ބުނެލާ ޗާޓްގެ ފަޚުރުވެރި އެއްވަނައިގަ 430 ލައިކާއެކު މިވަނީ. ގޮތަކުން ލޯބިވާ ރޯ މީހެއް ގިސްލަ ގިސްލާ މިހެން އާދޭސް ކުރަން މާފު ދޭތޯ ކަލާ. އެދުވަހު އެ އަދި އަޅުގަނޑުމެން ދަތުރު ވެސް ނިމުނީ، ޝޯ ވެސް ނިމުނީ. އަޅުގަނޑުމެން މަކާއޯ މިކުރި ދަތުރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރުން މުހިއްމު ކަންތައްތައް ތިބޭފުޅުންނާ މި ހިއްސާކުރީ. މި ފެނުނު ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފައިދާހުރި ކަންކަން އަޅުގަނޑުމެން ބޭނުން ކުރުމުގެ، ބޭނުން ކުރެވޭތޯ މަސައްކަތް ކުރުމުގެ ހެޔޮ ނިޔަތާ އެކީގަ އަދި އެކަން ތިބޭފުޅުން ހިއްސާކޮށްލުމުގެ ބޭނުމުގަ. މީގެ ތެރޭގަ އެބަހުރި އިނގޭތޯ ވަރަށް ގިނަ އުނި ކަންކަން، ރަނގަޅު ކުރަން ޖެހޭ ކަންކަން. އަދި އަމުދުން އަޅުގަނޑުމެން ކަހަލަ މުސްލިމް ޖަމާއަތަކަށް، މުސްލިމް ގައުމަކަށް ނުގުޅޭ ކަންތައްތައް ވެސް. އެކަމަކު މީގެ ތެރޭގަ އެބަހުރި ވަރަށް ރަނގަޅު، ވަރަށް ހެޔޮ ކަންކަން. މީހުން އަޅާލުން، އޯގާތެރިވުން، މީހުންނަށް ކަމޭ ހިތުން، މީހުންނަށް ހެޔޮ ފޯރުކޮށްދިނުމުގަ ވިސްނުން، ހެޔޮ ވިސްނުން ކުރިއަށް ނެރުން، ހަމަ އެއާ އެކު އެކީގަ ތަރައްގީއަށްޓަކާ ގުޅިގެން މަސައްކަތް ކުރުން، ވިޔަފާރިވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން، މިހެން ގޮސް މިކަހަލަ ބައިވަރު ރަނގަޅު ކަންކަން އެބަހުރި އިނގޭ. ރަނގަޅު ވިޝަނެއް. އެ ވިޝަން އިމްޕްލިމެންޓް ކުރުމަށްޓަކާ ވަރަށް ރަނގަޅު މެނޭޖްމަންޓެއް. މިހެން އައިސް މި އަޅުގަނޑުމެންނަށް ފައިދާހުރި ކަންކަން ހިފުން މީ އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ބޭނުމަކީ އެ ރޫހަކީ. އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުން މިއަދުގެ ޝޯ ކަމުދިޔަ ކަމަށް. ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް އުފާވެރި އަމާން ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.